গুনাহ যেহেতু এক ধরনর করজ, আল্লাহ পাক রব্বুল আলামিন মাঝে মাঝে আঁই তুঁয়ারে এন কিছু রাইত অক্কল হাদিয়া দিয়ে যিনরে শবে বরাত হঅ। আবার লাগাতার এক মাস, যিবারে রমাদানুল মুবারক মাস হঅর, একেবারে 1 তারিখ অইতে লইয়েরে 30 তারিখ ফইজ্জন্ত মুবারক মাস। আল্লার দরবারত যদি হনো গুনাগার বন্দা যদি হাত উঠাদ্দে অইলে, আল্লাহ তাআলা মানুষ ইবারে হনো দিন বেক ন দিবো, আলহামদুলিল্লাহ। এরফরে রমাদানুল মুবারকের মধ্যে আরেক্কান বড় রাইত আঁই তুঁয়ার সামনে হাদিয়া তুলি ধইজ্জে আল্লাহ তাআলা, যে রাইতরে শবে কদর বুলি হঅ, লাইলাতুল কদর বুলি হঅ। এক এক সময় বন্দারে মাসে মাসে কিছু নফল রাস্তা দেহাই দিয়রে, নফল এবাদত দেহাই দিয়রে, আল্লাহ পাক রব্বুল আলামিন গুনাগার বন্দা করজ লই গিয়ে দে, এ বন্দারে করজত্তুন মুক্ত গরিবল্লা, করজত্তুন মাথাওয়ারে আজুর গরিবল্লা রাস্তা দেহাই দিয়ে না নাকি ন দে? ও দুনিয়ার মুসলমান, আল্লাহ পাক রব্বুল আলামিন হাজি অলে যে সময় হজর ময়দানের মধ্যে হজ গরিবল্লা যা, আল্লাহ দুনিয়ার মুসলমান মোমেন মোমেনাত অক্কলরে বড় বড় চাইরগান ফাঁচগান একেবারে 10গান রাইত 10 দিন ফইজ্জন্ত দিয়ে। ইন ইনসান জাতি অক্কলত্তুন বুঝা ন আইবো বুলি আল্লাহ তাআলা কোরআনে কারিমের মধ্যে এ রাত ইনর কসম হাই, দিন ইনর কসম হাইয়েরে আঁই তুঁয়ারে বুঝাইয়ে নে নাকি ন বুঝা? ওয়াল ফাজরি ওয়া লায়ালিন আশর। আল্লাহ তাআলা এই সূরার মধ্যে এই 10 রাইত ইনর কসম হাইয়েরে আঁই তুঁয়ারে রাত ইন যে বড় বড় ইয়ান বুঝাই, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান, গুনাহ গইত্তে গইত্তে করজ বেশি গিয়ে, করজ বাড়ি গিয়ে, করজ থাকিলে যেন মানুষ ঘরত্তুন নেলি ন ফারে, করজ ফাদ্দি ভাই আর টিঁয়া কা ন দর হইয়েরে বেইজ্জতি গরে। হেড মাঝি, সাইড মাঝি, ব্লক মাঝি অল বেগ্গুনরে দলা গরিয়রে বিচার দের। ইমাম অল, খতিব অল, মুরব্বিয়ানে কেরাম অক্কল বেগ্গুনরে এক জাগার মধ্যে জমা গরিয়রে বিচার দের। তারফরেও যদি ন দে অইলে সিআইডিত যাই, পুলিশত যাইয়রে বিচার দের। ও দুনিয়ার মুসলমান, করজ থাকিলে যেন্দিল্লা ঘরত্তুন বাইর অই ন ফারে, ঘরত্তুন বাইর অদ্দে অইলে মানুষ অলে ফতি টিঁয়া খুঁজে দে, এতল্লাই ঘরর ভিতরে বই থাকে। আবার বার কুলে ন নেলিয়রে যদি ঘরর ভিতরে বই থাকি দে অইলেও আঁর বউ ফুয়াইন যিন আছে ইন উয়াস্সা থাকিবো না নাকি ন থাকিবো? ও দুনিয়ার মুসলমান অল, মানুষর করজ উজিবল্লা যেমন আঁই তুঁয়ারত্তুন চিটাং যাইয়েরে, কক্সবাজার যাইয়েরে, ক্যাম্পর এরিয়ার বাইরে যাইয়েরে, ক্যাম্পর ভিতরে জাগা জাগা মানুষর ঘরে ঘরে লেবারি গরি যেন্দিল্লা করজ ফুঁজিয়রে মাথারে ফাতল গরা ফরে, এন্দিল্লা আল্লাহ বন্দারে মহাব্বতর নজরে চাই, আর বন্দা অল তো গুনার মাঝে শামিল অইবো। আল্লাহ কোরআনে কারিমর দ্বারা আল্লাহ আঁই তুঁয়ারে তালিম দিয়ে, আল্লাহ আঁই তুঁয়ারে হদ্দে, ও বন্দা, গুনাহ গরনর ফরে যদি আবার তুই যদি গুনাহ ইনত্তুন ফরিষ্কার অইবল্লা চঅদ্দে অইলে, গুনাহ নামক এক করজ মাথার মাঝে লইয়ো, গুনাহ নামক এক করজ সিনার ভিতরে গলাই লইয়ো, গুনাহ নামর এক্কান করজ চোকর মাঝে বাঁধি রাইক্কো, গুনাহ নামর এক্কান করজ হাতর মাঝে, ঠেঙর মাঝে বাঁধি রাইক্কো, যে গুনার হারনে তুই ঘরত্তুন বাইর অই ন ফারস, 24 ঘন্টা গুনার মাঝে শামিল। ও বন্দা, ঘরত্তুন বাইর অইলে তত্তু হনো ধরনর ফায়দা অদ্দে দেহা ন যার, গুনাহ গইজ্জে দে এতল্লাই। ও বন্দা, তত্তু যদি এ করজ যদি, এ গুনাহ যদি তত্তু মাফ চাইতো মনে হদ্দে অইলে, করজত্তুন যদি নেলি আইতো মনে হদ্দে অইলে বন্দা, তত্তু চিটাং যা ন ফরিবো, শহরত যা ন ফরিবো, টেকনাফ যা ন ফরিবো, কক্সবাজার যা ন ফরিবো, এক ফারাত্তুন আরেক ফারাত যা ন ফরিবো। তর নিজর মহল্লার মসজিদর মধ্যে বই, তর ঘরর ভিতরে জায়নামাজ বইয়েরে যদি লাইলাতুন নিসফি মিন শাবানা, শাবান মাসর যে 14 তারিখ শেষ অইয়েরে 15 তারিখ আইতে উগ্গো যিবা রাইত আছে, ইবার মধ্যে যদি তুই আঁই আল্লার দরবারর মধ্যে যদি হাত উঠাই যদি চোকর ফানি ফেলাই ফাইজ্জস দে অইলে বন্দা, আঁই তর জিন্দেগির সমস্ত নতুন গুনাহ, ফুরান গুনারে মাফ গরি দিয়ুম, আলহামদুলিল্লাহ। ও বন্দা, তুই যদি রমাদানুল মুবারকর টাইম শেষ অনর ফরে যদি ছয় রোজা রাখদ্দে অইলে শাওয়াল মাসর মধ্যে বন্দা, আঁই তর 30 রোজার সঙ্গে সোয়া রোজা, 36 রোজা বেগ্গুন মিলাইয়েরে তর আমলনামার মধ্যে এক বছর রোজার সওয়াব দিয়ুম, আলহামদুলিল্লাহ। ও বন্দা, আঁই এদ্দে অনে যদি আল্লার দিয়া তরিকা, নবীর দিয়া তরিকা যদি আঁই এদ্দে অনে অবলম্বন গরিদ্দে অইলে, হাসিল গরিদ্দে অইলে, আল্লার নবী হাদিসর মধ্যে ফরমায়, হনো মানুষ যদি 9 জিলহজ যে রোজা, সে রোজা রাকে দে অইলে আল্লাহ তাআলা মানুষ ইবার গরি ফেলাইয়ে দে এক বছর গুনারে মাফ গরি দিবো, আলহামদুলিল্লাহ। অন্য রেওয়ায়েতর মধ্যে আছে, আগর এক বছর ফরর এক বছর গুনারে মাফ গরি দি ফেলাইবো হইয়ে। ও দুনিয়ার মুসলমান, এত বড় বড় মাঝে মাঝে উপহার দিয়রে শাবান মাসর রোজার হতা, নফল রোজা, এরইম্মা রজব মাসর মধ্যে নফল রোজার হতা আছে। আঁই এদ্দে অনে যদি রাস্তা ইন যদি আল্লার দিয়া তরিকা ইন যদি এক্কান এক্কান এখতিয়ার গরিতাম, আল্লাহ তাআলা আঁই এদ্দে অনর যে গুনা নামক কর্জ, এই কর্জত্তুন আঁরারে ফরিষ্কার বানাই দিতো, আলহামদুলিল্লাহ। গলা ফরিবো। তুই ইতারে জানা দে, জমিনত তৈয়ারি জিনিস যদি মানুষ ইবার ফেডত গলার দে অইলে, হামাহা ইতারার ভিতরে লহলাহান, খুনাখুনি, মারামারি, ফাসাদ ফইদা অইবো। কিয়া? আঁরারে যিন ফাঁসর মুলা, ফাঁসর মরিচ, ফাঁসর তরকারি আনি হাবার, জাল নে নাকি বেজাল? হ্যাঁ? বেজাল ন হইবার নে? ফাঁস মানি বেজাল ন নে? কেমিক্যাল যুন মিশ্রিত গরিয়েরে আঁরার শরবত হাবার, আমর জুস, লেমুর জুস, ইন বেগ্গুনর মধ্যে কেমিক্যাল মিশ্রিত গরি শরবত বানার, আমর জুস বানার। আঁরা এই দোয়ানত্তুন মাশাআল্লাহ, এন্দিল্লা আম 1 কেজি কিনি হাইতে আঁরাত্তু বউত টিঁয়া লাগে। এন্দিল্লা আমর জুস যদি আঁরা শুধুমাত্র 30 টিঁয়া, 10 টিঁয়া, 15 টিঁয়া, 12 টিঁয়া দি ফাইদ্দে অইলে, তাইলে আঁরা ফুজ্জিয়াইন্তরে ন খাইতাম। হাবাই না নাকি ন হাবাই? তাইলে ফাঁসর জাতীয় জিনিস যুন আছে, ইন অইলদে বেজাল, ন হাই ন ফারি, হাই ফরে। আবার মাইনষত্তুন ফাঁস দিয়া জিনিস যেত্তে মানুষ অক্কল হা শুরু গইজ্জে, তহন মাইনষত্তুন ডইল্যা বডইল্যা নতুন নতুন বিয়ারাম অক্কল ফইদা অয়। আরকানর মুসলমানে ইয়ার আগে ডায়াবেটিস হদিন হনদিন দেইক্যে নে? বউত কিছু ডায়াবেটিসে হাই ফাতলা বানাই ফেলাইয়ে, আঁডার মাঝে হাঁফানি সৃষ্টি গরি ফেলাইয়ে। ইবা বাংলাদেশ আই বাদে না ডাক্তরে যেত্তে চিকিৎসা গইজ্জে, ও মা, তোঁয়াত্তু ডায়াবেটিস বিয়ারাম অইয়ে। তহন হইত ফারে দে, এতদিন হই ন ফারে। হালা জন্ডিস, ঘরে ঘরে হালা জন্ডিস এহন চলের দে। আরকানত আইস্যিল নিয়া ওষুধ হাইতে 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 হাইতে, ফত্ত দোয়ানত্তুন ওষুধ হাইতে হাইতে একেবারে শরীর যেত্তে জ্বলি উডি গিয়ই, বাংলাদেশ যেত্তে আইস্যে, ডাক্তর দেহাইয়ে, বড় বড় ডাক্তর অক্কল আইয়ে যেত্তে চিকিৎসা শুরু গইজ্জে, হদ্দে কি তোঁয়াত্তু হালা জন্ডিস। ডইল্যা বডইল্যা বিয়ারাম অক্কল মানুষ অক্কলর ফেডর ভিতরে মাথা অইতে লই ঠেং ফইয্যন্ত ডইল্যা বডইল্যা বিয়ারাম অক্কল ফইদা অই গিয়ে। ইন কি হারনে যে একমাত্র মাটির তৈয়ারি জিনিসর মধ্যে হারাপ কিছু মিশ্রিত, ইনও আবার মাটিত্তু তৈয়ার অদ্দে। ইন মাটির নিচে, মাটির উঅরে আর কিছু ন, শুধু মাটিত্তু তৈয়ার অদ্দে। ধান যিন অর, ইন অদ্দে আসমানর ফানি দি, ধানর গুড়ার মাঝে যেত্তে ফানির ফুডা ফইজ্জে, ধান দিয়রে, ধান গাছ দিয়রে ধান বাইর, ইন আবার চুরিয়রে চইল বাইর, ইনতুন মাটির জিনিস, মাটির তৈয়ারি জিনিস আঁরার ফেডর ভিতরে ফত্তির দিন গলায়। ফেরেস্তা অক্কলে বুঝি ফাইজ্জে দে, দুনিয়ার জমিনর মাঝে থাকিবো মানি, হামাহা ইতারাত্তুন এডে বসবাস গরিবো মানি, তারাত্তু বিয়া শাদি অইবো, তারাত্তু ফুজ্জিয়াইন অইবো, তারার নসল বাড়িবো। ইনে মাটির তৈয়ারি জিনিস হাইবো, মাটির তৈয়ারি জিনিস ফেডর ভিতরে গলার দে অইলে ইতারার ভিতরে ফিতনা ফাসাদ ফইদা অইবো। এত্তে ফেরেস্তা অক্কলে কি হয়? ও আল্লাহ, نحن نسبح بحمدك ونقدس لك। আঁরা বেগ্গুনে অনর জিকির আজকারের মধ্যে অনর হামদ সানা বড়াই গরার মাঝে জীবন হাডাইর। আঁরারে অনে যে যিয়ানরে, যিয়ানল্লাই যিবারে যিয়র মাঝে ঠিক গইজ্জো, হাজ ইয়ানর মাঝে আছি। আয় আল্লাহ, যিনে দুনিয়ার জমিনর মধ্যে ফাসাদ ফয়দা গরিবো, ফাসাদ সৃষ্টি গরিবো, মারামারি ধরাধরি দিবো, খুনাখুনি গরিবো, ইনরে অনে ফয়দা গরিবল্লা চন দে নি কিয়া? আল্লাহ হদ্দে, আঁই তো তোঁয়ারাত্তু মশওয়ারা লই দে ন। আঁই তোঁয়ারারে শিক্ষা দিবল্লা কি বাইর চাই দে জবানত। إني أعلم ما لا تعلمون। আঁই যিয়ান জানি ইয়ান তোঁয়ারা ন জানো। আঁই ফয়দা গইজ্জি, বাস, তোঁয়ারাত্তু হওয়া ফইত্তো দে, আলহামদুলিল্লাহ, মাশাআল্লাহ। আল্লাহ এক্কান জিনিস ফয়দা গরিবো হইয়ে, আল্লাহর খিলকিয়তর মধ্যে হনো ধরনর ভেজাল নাই। আল্লাহর খিলকিয়তর মধ্যে আল্লাহ যেদুন দুনিয়ার মখলুকাত অক্কল সৃষ্টি গইজ্জে, আল্লাহ কি ভালা গইজ্জে নাকি হারাপ গইজ্জে? ভালা গইজ্জে। فعل الحكيم لا يخلو عن الحكمة। আল্লাহ যদি হনো হাম গইজ্জে দে অইলে, ইয়ানর মাঝে এক্কানত্তুন এক্কানত্তু হেকমত আছে। বউত মানুষ অক্কল, আঁরার অনরার এলাকার মানুষ হঠাৎ গরি বিয়ারাম অই গিয়ে, মাইনষে হদ্দে ইবা এন তবলিগি, এন ইমাম, এন খতিব, ওয়ায়েজ, ইবার নান আঁরা আর ন দেকির, দ্বীনর হেদমত গরেদ্দে, তবলিগর হাজ গরেদ্দে, সমাজর মধ্যে এন মাঝি, যিবার নাম বেগ্গুনে মুখে মুখে গইজ্জে, হনোদিন মাইনষরে হষ্ট ন দে, হনোদিন মাইনষত্তু টিঁয়া ন হা, ভালা, এডে হনো ধরনর ভেজাল নাই, এন মাইনষত্তু এত্তর অসুখ কেনে গেল গই দিয়া? ইবা তো এত্তর বিয়ারামর লায়েক ন ইয়া। আসলে ইবা তোর বিয়ারামর মুস্তাহিক না, তোর বিয়ারাম কেন আল্লায় দিলো, এনও যদি হদ্দে অইলে, ইয়ানর দ্বারা মানুষ ইবাত্তু গুনাহ অইবো। আল্লায় বিয়ারাম দিয়ে দে অইলেও, আরামিয়ত দিয়ে দে অইলেও, আল্লাহ মুসিবত দিয়ে দে অইলেও, শান্তি দিয়ে দে অইলেও, শান্তি দিয়ে দে অইলেও, ইয়ানর মাঝে এক্কান হেকমত আছে নাকি নাই যে? এক্কান হেকমত আছে। এই হেকমত ইয়ান মানি লইয়েরে এডে সুয়াল ফয়দা ন গরন, ইয়ান অইলদে আল্লার নেক মখলুকাত অক্কলর আলামত। আল্লার হনো হাজ মুসিবত দেহা যার, আরামিয়ত দেহা যার, ফেরেশানি দেহা যার, ঘরর ফুজ্জিয়ান বিয়ারাইম্মা দেহা যার, ইয়ানর মাঝে হনো এক্কান সেরবার ন গরি, আল্লার ফক্কত্তু আমানতু বিল্লাহ, আল্লাহ যিয়ান হইয়্যে ইয়ানরে আঁই ঈমান আইনলাম, বিশ্বাস গইল্লাম, আলহামদুলিল্লাহ। এন হইয়েরে ছাড়ি দন অইলদে নেককারিয়তর আলামত। তাইলে দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিন খুসুসান ফেরেশতা অক্কলর সাথে মশওয়ারা গইজ্জে। আল্লাহ তাআলা এই মশওয়ারা দিয়েরে আল্লাহত্তুন হনো এক্কান সিদ্ধান্ত দঅন মকসদ নয়। আল্লাহর মকসদ অইলদে ফেরেশতা অক্কলরে এক্কান তালিম দঅন, শিক্ষা দঅন। কেনগরি শিক্ষা দিয়ে? এক বর্ণনা অনুযায়ী হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ তাআলা সমস্ত জিনিসর নাম শিক্ষা দিয়ে। কোরআনে কারীমত হইয়্যে, وعلم آدم الأسماء كلها ثم عرضهم على الملائكة فقال أنبئوني بأسماء هؤلاء إن كنتم صادقين. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মুফাসসিরিন হযরত অক্কলে ফরমাদ্দে, আল্লাহ পাক রব্বুল আলামিন ফেরেশতা অক্কলরে শিক্ষা দিবল্লা, তালিম দিবল্লা আল্লাহ তাআলা কি গইজ্জে দে হইতারা না? হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে দুনিয়ার জমিনর সমস্ত বেগ্গুনর নাম শিক্ষা দিয়ে, সুবহানাল্লাহ। আঁরা যিবা হরলারে হরলা হইর, ইবার নাম হনে রাইক্যে দে? ইবা হনর দাদা নাকি নানা, হনে রাইক্যে দে হরলা? মুলারে মুলা হনে শিক্ষা দিয়ে, গাজররে গাজর হনে শিক্ষা দিয়ে, লাম্বা ছই, চ্যাট্টা ছই, ইনর নাম হনে দিয়ে দে? ইন বেগ্গুনর নাম আল্লাহ তাআলা হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে শিক্ষা দিয়ে, সুবহানাল্লাহ। এই ইন তো নসল অনুযায়ী, আঁর দাদায় হইয়ে দে হঁর আছে, তোঁয়ার দাদারে হনে হইয়ে, তোঁয়ার দাদারে তোঁয়ার ফরদাদায় হইয়ে দে, ইবারে হনে হইয়ে, বেগ্গুন গুরা হাতায় চাইলে, হরলারে হরলা হইয়ে দে, বাইয়নরে বাইয়ন হইয়ে দে, টাইয়নরে টাইয়ন হইয়ে দে, যিন আঁরা বাইল্লা শব্দ ব্যবহার গরির, ইন বেগ্গুন নাম যিন আঁরা তরহারি দুনিয়ার জিনিসর নাম দিয়ে, খরই গাছ, তেতই গাছ, হারগোয়া গাছ, বরই গাছ, এ গাছ, বেগ্গুনর নাম আল্লাহ দুনিয়ার সমস্ত কিছুর এলম আল্লাহ হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে শিক্ষা দিয়ে, সুবহানাল্লাহ। এবার ফেরেশতা অক্কলরে আর হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে এক জাগাত গইজ্জে। ফেরেশতা অক্কলে হইল্লো, আল্লাহ, অনে দুনিয়ার মাঝে রক্তাক্ত গরিবো দে, খুনাখুনি গরিবো দে, ইন ফয়দা গরিবল্লা চঅদ্দে। আল্লাহ হদ্দে, খবরদার, আঁই যিয়ান জানি ইয়ান তোঁয়ারা ন জানিবা। ফেরেশতা অক্কলরে এক্কা দলিল সহ প্রমাণ দিয়া ন ফারেন নে? ফেরেশতা অক্কল খুব জ্ঞানী, খুব এলমদার, খুব চালাক চতুর। আল্লাহ হদ্দে, এক্কা বেগ্গুনরে এক্কা শিক্ষা দি। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম আর ফেরেশতা অক্কল বেগ্গুনরে এক জাগাত গইজ্জে। আল্লাহ হদ্দে ফেরেশতা অক্কলরে, চাই হঅ চাই, ইয়ান এক্কা হঅ চাই, ইয়ান এক্কা হঅ চাই, ইয়ানরে কি হঅ হঅ চাই, ইয়ানরে কি হঅ হঅ চাই। ফেরেশতা অক্কলে বেগ্গুনে জাইন্নেও, ইয়ার আগর তালিমর মাঝে হযরত আদম আলাইহিস সালাতু ওয়াস সালামর যে তালিমি মজলিস অইল, ইবার মাঝে ফেরেশতা অক্কল বেগ্গুন আইস্যিল। বেগ্গুন বয়ান, এডে আঁরা বেগ্গুন বয়ান ফুইনতে আইস্যি দে ন নিয়া। এডে হদুন এতা গরি চাই থাইক্যে, হদুনে কি হঅর ন হঅর কে চাই থাইক্যে, আর হদুনে শিখিলর। ইয়ান অয় আর দিন মানুষর সামনে, আঁর তবলিগিওয়ালা অইদ্দে অইলে তবলিগির মানুষ অক্কলর সামনে, আঁর ফরিবার থাকদ্দে অইলে ফরিবারর সামনে, আঁই এন্দিলা গরি উপস্থাপন, এন্দিলা গরি বুঝাইয়ুম এন হই, হদুনে আমল গরিবার নিয়তে, হদুনে দাওয়াত দিবার নিয়তে শিখে, আর হদুনে তো রসম হিসাবে পাই বই থাইক্যে দিলা নাই। বাইরে ফুছার গইল্লে কি হইয়ে দে হঅ ছোড, কিছু হই ন ফারি। নাস্তা দিয়ে নে দিয়ে, ইবা হইয়ে না, ইবা হইয়ে না। ইয়াইও ফেরেশতা অক্কল আর হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে এক মজলিসত গরি যে সমস্ত তালিম দিয়ে, তালিম দঅনর ফর আল্লাহ উগ্গুয়া হাজিরা লর এবার। আল্লাহ হদ্দে, চাই, ফেরেশতা তিয়া গরে, ইয়ান এক্কা হঅ তো। আল্লাহ, ফরাই গিয়ি, ভুলি গিয়ি, ইয়ান তো আঁত্তু জানা নাই। আঁত্তু জানা নাই আল্লাহ। এরফরে আল্লাহ পাক রব্বুল আলামিন হযরত আদম আলাইহিস সালাম তিয়া গরে। আদম আলাইহিস সালাতু ওয়াস সালাম A to Z শুরু অইতে লইয়েরে শেষ ফইয্যন্ত যেঁত্তে আল্লাহ যিয়ান সুয়াল গরে, যিয়ান ফুছার গরে, বেগ্গুন যেঁত্তে হোয়া শুরু গইজ্জে, ফেরেশতা অক্কল বেগ্গুনত্তু হতা উয়ান মনত অইয্যে, হন্নান? হন্নান? আল্লাহ হইল্লে, أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك। আয় আল্লাহ, যারা জমিনর মধ্যে জমিনর উৎপাদিত জিনিস ভক্ষণ গরিয়েরে রক্তাক্ত গরিবো দুনিয়ার জমিনর মধ্যে, আয় আল্লাহ, যারা দুনিয়ার জমিনর মধ্যে মারামারি, খুনাখুনি, ধরাধরি গরিবো, আয় আল্লাহ, ইনরে ফয়দা গইত্তো লাইগ্যোস দে, আঁরা অনর জিকির গরির দে ইনে ন অর দে নিকি, আয় আল্লাহ? আঁরাত্তুন হানায়ও নাই, ফিনায়ও নাই, বিয়া শাদিও নাই, মারামারিও নাই, ধরাধরিও নাই, খুনাখুনিও নাই, কিছুও নাই। আঁরা 24 ঘন্টা অনর বড়াই অক্কল, জিকির অক্কল, হামদ সানা অক্কল বড়াই গরির। আয় আল্লাহ, অনে খলিফা হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে কিয়ল্লা বানাইতো লাইগ্যো? আল্লাহ ইয়ান বুঝাইবল্লা কিয়ল্লা বানাইতো চাইদ্দে চ, তোঁয়ারাত্তিন আরো ফেরেস্তা, ফেরেস্তা অক্কলর রাজার চেয়েও আল্লাহ তাআলা সবচাইতে বেশি দামি বানাইয়ে নবী আম্বিয়া আলাইহিমুস সালাতু ওয়াস সালাম অক্কল, সুবহানাল্লাহ। শুধু আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে যত নবী আল্লাহ দুনিয়াত ফয়দা গইজ্জে, আল্লাহ আবার সমস্ত নবী অক্কলত্তুন আরো বেগ্গুনত্তুন আরো দামিওয়ালা, ইজ্জতওয়ালা, শরাফতওয়ালা বানাইয়ে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার দুনিয়ার জমিনর মাঝে যেদুন নবীর উম্মত অক্কল আল্লাহ তাআলা ফয়দা গইজ্জে, সমস্ত নবী অলর উম্মতত্তুন আরো আল্লাহ হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতরে আল্লাহ সেরা, সৃষ্টির মধ্যে আল্লাহ তাআলা সেরা বানাইয়ে, আলহামদুলিল্লাহ। আঁরা তো এক্কা এক্কা খুশি অর নাকি বেশি খুশি অর? এবার চাই, আল্লাহর নবীর উম্মত অইচ্চে যে আঁরা, ইয়ান এক্কান বেশি খুশির হতা, খুশখবরির হতা। কিন্তু আঁরার ভিতরে নেতা মাননর সিফত নাই, নেতার হতা অনুযায়ী চলনর অভ্যাস নাই, নেতার ইশারা অনুযায়ী চলনর অভ্যাস নাই, নেতারে ফলো গরনর অভ্যাস আঁরাত্তু নাই। যার হারনে হাস গরিয়েরে আরকানর রোহিঙ্গা মুসলমান অক্কলে এতদিন হষ্ট ফাদ্দে, আরকানর মানুষ অক্কলত্তুন বলে গবেষক অক্কলে গবেষণা গরি হদ্দে, ইন আঁরার হতা নয়। দুনিয়ার জমিনর মাঝে যেদুন দেশ মুসলমান অক্কলর ফিকির গরেদ্দে আছে, ইন বেগ্গুনর এক আওয়াজ। রোহিঙ্গা মুসলমান যুন আছে, উনত্তুন নেতা মাননর সিফত নাই। বেগ্গুনত্তুন নেতাগিরি গরনর কি আছে? অভ্যাস আছে। যার হারনে এতদিন হষ্টত আছে। এতদিন হষ্ট ন ফাইতাম, হষ্ট ইয়ানল্লা ফাদ্দে। তো আঁরার ভিতরে শেষ উম্মতর, শেষ নবীর উম্মতর ভিতরে নেতার অবাধ্য বনন, নেতার নাফরমান বননর এক্কান সিফত আছে, গুণ আছে। যার হারনে আঁরা শবে বরাতর মতো এত এক্কান দামি রাত ফঅনর ফরেও আঁরা নিজর গুনাহ মাফ চাইয়রে, গুনাহ মাফ অইবা দে, আঁর গুনাহ মাফ অইয়ে নাকি ন, ইয়ানর যে আলামাত অক্কল দিয়ে, আলামাত ইন আঁরা ন চিনি, আঁরা বুঝি ন ফারি। অনরারে যিয়ান হযরত আদম আলাইহিস সালাতু ওয়াস সালামর ঘটনা শুরু গইজ্জিলাম, ফেরেস্তা অক্কলর এক্কান গুরামিক্কা মেসাল দি দে, ইয়ানত্তু এক্কান জিনিস বুঝাইবল্লা চাইলাম আঁই। ইয়ান অইলদে ফেরেস্তা অক্কলত্তু কি নাই? গুনাহ নাই। বনি আদমত্তুন গুনাহ আছে। আঁরা ঘরর মাঝে যদি 1 লাখ, 2 লাখ, 50,000, এক বস্তা, দুই বস্তা টিয়া ফাই, ফইসা ফাই দে অইলে, চইল ফাই দে অইলে, ইন দিয়োরে আঁরা আঁরার জরুরিয়াত অক্কল মিটাই এবং আঁরার জরুরিয়াত হাজাত যুন আছে, ইন ফুরা গরি, করজ থাকে দে অইলে করজে হাসানা লই they in ফুরা গরি, এরফরে শান্তির সাথে বই। ইয়াও আঁরাত্তুন গুনাহ বেশি দে তল্লাই। আঁরা গুনাহ গইজ্জুম, ইয়ান হাদিসর মধ্যে আছে, কোরআনর ইশারা অনুযায়ী, হাদিসর ইশারা অনুযায়ী, كل بني آدم خطاء وخير الخطائين التوابون। ও ফর্দানশীন মা বোনাইন অল, দুনিয়ার জমিনর মুসলমান মুমিন মুমিনাত যুন আছে, ইনত্তুন গুনাহ অইবো, গুনাহ ছাড়া হনো মানুষ নাই। গুনাহ গরনর ফরে আবার যে মুসলমানর মাইয়াফুয়া মরতফুয়া গুনাত্তুন আল্লার দরবারর মধ্যে মাফ চাইর, গুনাত্তুন ফরিষ্কার অ। আল্লার নবী ফরমার, এ গুনাহ গরইয়া অলর ভিতরে সবচাইতে আল্লার হাঁছে বেশি আদর দয়া, যিবা গুনাত্তুন মাফ চাইয়েরে নিজর গুনাত্তুন ফরিষ্কার বনিত ফাইজ্জে, আলহামদুলিল্লাহ। তাইলে আল্লার নবীর হাদিস অনুযায়ী আঁরার ভিতরে গুনাহ আছে, করজ আছে, ইয়ান আঁরা বুঝিত ফাইজ্জি। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله। আল্লাহ হদ্দে, দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো মানুষ যদি নিজর নফসর উঅরে যদি জুলুম গরি ফেলায় দে অইলে, ফাহিশাত হাম গরি ফেলায়, গুনার হাম গরি ফেলায়, এরফরে আঁই আল্লাহর মিক্কা মুতাওয়াজ্জো দে অইলে, আঁই আল্লাহর জিকির গরন দে অইলে, ইয়াদ গরন দে অইলে, আঁই আল্লাহ পাক রব্বুল আলামিন তোঁয়ার জিন্দেগির সমস্ত ছোড গুনা, বড় গুনা মাফ গরি দিয়ুম, আলহামদুলিল্লাহ। এই আয়াতরে সামনে দিলে মুহাদ্দিসিনে কেরাম অক্কল, মুফাসসিরিনে কেরাম অক্কলে ফরমার, আঁই দনে গুনা গইজ্জুম, গুনা ন গইজ্জুম দে ন, বনি আদমে গুনা গরিবো দে, ইয়ানর মিক্কা ইঙ্গিত বুঝা যার, সুবহানাল্লাহ। তইলে আঁরা গুনাগার, হাদিস দ্বারাও, কোরআনে করিমর আয়াত দ্বারাও গুনা গইল্লে আঁরা গইজ্জুম দে, ফেরেস্তা অক্কল তো কি নাই? গুনা নাই। আঁরা গুনা গইজ্জুম ইয়ানর মধ্যে স্পষ্ট, ইয়ানর মধ্যে হনো ধরনর সন্দেহ নাই, শক শুবা নাই। গুনা মানি এক ধরনর কর্জ, এক ধরনর কি যে? কর্জ, কর্জ। উধার। গুনা গরে দে ইতারাত্তুন উধার। ইয়ান শুধু মেসাল ন, একেবারে বাস্তব প্রমাণ সহ বুঝিত ফারিবান, যিবা গুনা গরিবো, ইবাত্তু হামাহা কর্জ অইবো। গুনা মানি কর্জ, গুনা মানি কর্জ। গুনা গইজ্জে ঘর ইয়ানর মাঝে গুনা গইল্লে, এ ঘরর মাইনষত্তু গুনা সাদের অইয়ে, ঘর ইয়ানর মাঝে কর্জ হামাহা এড্ডা হত্তুন, এড্ডা হত্তুন, এড্ডা হত্তু বাড়ি। এড্ডা হত্তুন, এড্ডা হত্তু বাড়াত থাকিবো। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, গুনা যেহেতু এক ধরনর কর্জ, আল্লাহ পাক রব্বুল আলামিন মাঝে মাঝে আঁই দনরে এন কিছু রাইত অক্কল হাদিয়া দিয়ে যিনরে শবে বরাত হঅ। আবার লাগাতার এক মাস, যিবারে রমাদানুল মুবারক মাস হর, একেবারে 1 তারিখ হইতে লইয়েরে 30 তারিখ ফইজ্জন্ত মুবারক মাস। আল্লাহর দরবারত যদি হনো গুনাগার বন্দা যদি হাত উঠার দে অইলে, আল্লাহ তাআলা মানুষ ইবারে হনো দিন বেক ন দিবো, আলহামদুলিল্লাহ। এরফরে রমাদানুল মুবারকের মধ্যে আরেক্কান বড় রাইত আঁই দনর সামনে হাদিয়া তুলি দিয়্যে আল্লাহ তাআলা, যে রাইতরে শবে কদর বুলি হঅ, লাইলাতুল কদর বুলি হঅ। এক এক সময় বন্দারে মাসে মাসে কিছু নফল রাস্তা দেহাই দিয়রে, নফল এবাদত দেহাই দিয়রে, আল্লাহ পাক রব্বুল আলামিন গুনাগার বন্দা কর্জ লগি দে, এ বন্দারে কর্জত্তুন মুক্ত গরিবল্লা, কর্জত্তুন মাথাওয়ারে আজুরি গরিবল্লা রাস্তা দেহাই দিয়ে না নাকি ন দে? ও দুনিয়ার মুসলমান, আল্লাহ পাক রব্বুল আলামিন হাজি অলে যে সময় হজর ময়দানের মধ্যে হজ গরিবল্লা যা, আল্লাহ দুনিয়ার মুসলমান মোমেন মোমেনাত অক্কলরে বড় বড় চারিগান ফাঁচসান একেবারে 10সান রাইত 10 দিন ফইজ্জন্ত দিয়ে। ইন ইনসান জাতি অক্কলত্তুন বুঝা ন অইবো বুলি আল্লাহ তাআলা কোরআনে করিমের মধ্যে এ রাতিনর কসম হাই, দিনিনর কসম হাই, আঁই দনরে বুঝাইয়ে না নাকি ন বুঝা? والفجر وليال عشر। আল্লাহ তাআলা এ সূরার মধ্যে এই 10 রাইত ইনর কসম হাইয়েরে আঁই দনরে রাতিন যে বড় বড় ইয়ান বুঝাই, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, গুনা গইত্তে গইত্তে কর্জ বেশি গিয়ে, কর্জ বাড়ি গিয়ে, কর্জ থাকিলে যেন মানুষ ঘরত্তুন নেলি ন ফারে, কর্জ ফাদ্দি ভাই আঁর টিঁয়া কা ন দর হইয়েরে বেইজ্জতি গরে। হেড মাঝি, সাইড মাঝি, ব্লক মাঝি অল বেগ্গুনরে দলা গরিয়েরে বিচার দের। ইমাম অল, খতিব অল, মুরব্বিয়ানে কেরাম অক্কল বেগ্গুনরে এক জাগার মধ্যে জমা গরিয়েরে বিচার দের। তারফরেও যদি ন দে অইলে সিয়াসিত যাই, পুলিশত যাইয়েরে বিচার দের। ও দুনিয়ার মুসলমান, কর্জ থাকিলে যেন্দিল্লা ঘরত্তুন বাইর অই ন ফারে, ঘরত্তুন বাইর অইদ্দে অইলে মানুষ অলে ফতি টিঁয়া খুঁজে দে, তল্লাই ঘরর ভিতরে বই থাকে। আবার বার কুলে ন নিলিয়েরে যদি ঘরর ভিতরে বই থাকি দে অইলেও আঁর বউ ফুয়াইন যিন আছে ইন উয়াইস্যা থাকিবো নাকি ন থাকিবো? ও দুনিয়ার মুসলমান অল, মানুষর কর্জ উজিবল্লা যেমন আঁই দনত্তুন চিটাং যাইয়েরে, কক্সবাজার যাইয়েরে, ক্যাম্পর এরিয়ার বাইরে যাইয়েরে, ক্যাম্পর ভিতরে জাগা জাগা মানুষর ঘরে ঘরে লেবারি গরি যেন্দিল্লা কর্জ ফুঁজিয়েরে মাথারে ফাতল গরা ফরে, এন্দিল্লা আল্লাহ বন্দারে মহাব্বতর নজরে চাই, আঁর বন্দা অল তো গুনার মাঝে শামিল অইবো। আল্লাহ কোরআনে করিমর দ্বারা আল্লাহ আঁই দনরে তালিম দিয়ে, আল্লাহ আঁই দনরে হদ্দে, ও বন্দা, গুনা গরনর ফরে যদি আবার মুসলমান, তুই যদি গুনাহ ইনত্তুন ফরিষ্কার অইবল্লা চঅ দে অইলে, গুনাহ নামক এক করজ মাথার মাঝে লইয়ো, গুনাহ নামক এক করজ সিনার ভিতরে গলাই লইয়ো, গুনাহ নামর এক্কান করজ চোকর মাঝে বাঁধি রাইক্কো, গুনাহ নামর এক্কান করজ হাতর মাঝে, ঠেঙর মাঝে বাঁধি রাইক্কো, যে গুনার হারনে তুই ঘরত্তুন বাইর অই ন ফারস, 24 ঘন্টা গুনার মাঝে শামিল। ও বন্দা, ঘরত্তুন বাইর অইলে তত্তু হনো ধরনর ফায়দা অদ্দে দেহা ন যার, গুনাহ গইজ্জে দে এতল্লাই। ও বন্দা, তত্তু যদি এ করজ যদি, এ গুনাহ যদি তত্তু মাফ চাইতো মনে হদ্দে অইলে, করজত্তুন যদি নেইলি আইতো মনে হদ্দে অইলে বন্দা, তত্তু সিটাং যা ন ফরিবো, শহরত যা ন ফরিবো, টেকনাফ যা ন ফরিবো, কক্সবাজার যা ন ফরিবো, এক ফারাত্তুন আরেক ফারাত যা ন ফরিবো। তোর নিজর মহল্লার মসজিদর মধ্যে বই, তোর ঘরর ভিতরে জায়নামাজ বইয়েরে যদি লাইলাতুন নিসফি মিন শাবানা, শাবান মাসর যে 14 তারিখ শেষ অইয়েরে 15 তারিখ আইতে উগ্গা যিবা রাইত আছে, ইবার মধ্যে যদি তুই আঁই আল্লার দরবারর মধ্যে যদি হাত উঠাই যদি চোকর ফানি ফেলাই ফাইজ্জস দে অইলে বন্দা, আঁই তোর জিন্দেগির সমস্ত নতুন গুনাহ, ফুরান গুনারে মাফ গরি দিয়ুম, আলহামদুলিল্লাহ। ও বন্দা, তুই যদি রমাদানুল মুবারকর টাইম শেষ অনর ফরে যদি ছয় রোজা রাখস দে অইলে শাওয়াল মাসর মধ্যে বন্দা, আঁই তোর 30 রোজার সঙ্গে ছওয়া রোজা, 36 রোজা বিয়াগ্গুন মিলাইয়েরে তোর আমলনামার মধ্যে এক বছর রোজার সওয়াব দিয়ুম, আলহামদুলিল্লাহ। ও বন্দা, আঁই এদ্দে অনে যদি আল্লার দিয়া তরিকা, নবীর দিয়া তরিকা যদি আঁই এদ্দে অনে অবলম্বন গরি দে অইলে, হাসিল গরি দে অইলে, আল্লার নবী হাদিসর মধ্যে ফরমায়, হনো মানুষ যদি 9 জিলহজ্জে রোজা আছে, রোজা রাখে দে অইলে, আল্লাহ তাআলা মানুষ ইবার গরি ফেলায় দে এক বছর গুনারে মাফ গরি দিবো, আলহামদুলিল্লাহ। অন্য রেওয়ায়েতর মধ্যে আছে, আগর এক বছর ফরর এক বছর গুনারে মাফ গরি দি ফেলাইবো কইয়ে। ও দুনিয়ার মুসলমান, এত বড় বড় মাঝে মাঝে উপহার দিয়রে, শাবান মাসর রোজার হতা, নফল রোজা, এরইম্মা রজব মাসর মধ্যে নফল রোজার হতা আছে। আঁই এদ্দে অনে যদি রাস্তা ইন যদি আল্লার দিয়া তরিকা ইন যদি এক্কান এক্কান এখতিয়ার গরিতাম, আল্লাহ তাআলা আঁই এদ্দে অনর যে গুনাহ নামক করজ, এ করজত্তুন আঁরারে ফরিষ্কার বানাই দিতো, আলহামদুলিল্লাহ। কিন্তু মেরে মুহতারাম দোস্ত বুজুর্গ, শবে বরাত হ, শবে কদর হ, রমাদানুল মুবারক হ, এরফরে জিলহজ মাসর 1 তারিখ হইতে লইয়েরে 9 তারিখ ফইয্যন্ত হইলে হ, দুই ঈদ হইলে হ, আঁই এদ্দে অনে ঈদর দিনর আগর রাতিয়া হইলে হ, যেদুন বড় বড় মুবারক রাইত অক্কল, মুবারক দিন অক্কল আঁই এদ্দে অনত্তুন গুজরি গিয়ে। তারফরেও দুনিয়ার জমিনর মধ্যে এন্দিল্লা ফাড়া কইল্লা মানুষ আছে, যিবা এত বড় বড় রাত গিয়ে আল্লার দরবারর মধ্যে এক ফোঁড়া চোকর ফানি ফেলাই ন ফারে। ও দুনিয়ার মুসলমান, আল্লাহ এই সমস্ত মানুষ অক্কলরে হঅর, يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ও মুসলমান, শবে বরাত রাত শেষ অই গিয়ে, এরফরে সামনে যদি শবে কদরর মতো বড় রাত ফাইয়েরে যদি নিজর গুনারে ফরিষ্কার বানাই ন ফারি দে অইলেও, তারফরে অশান্তি ন অইয়ো। আল্লাহ পাক রব্বুল আলামিনর দরজা যিয়ান আছে ইয়ান রাত দিন 24 ঘন্টা খোলা বন্দা। গুনাহ গরনর ফরে সঙ্গে সঙ্গে যদি অনে এক্কান নেক আমলর মাঝে শামিল অই গিয়ে গই দে অইলে বন্দা, রাত গুজরি গিয়ে, শুক্রবারর দিন গিয়ে, বড় বড় রাত গিয়ে, বড় বড় দিন গিয়ে, এরফরে যদি অনত্তুন যদি আল্লার দরবারর মধ্যে যদি মায়ুস অইয়েরে যদি হাত উঠাইবল্লা যদি অনত্তুন মনে হদ্দে অইলে, আয় আল্লাহ, আঁই গুজরি গিয়ে দিনর সম্পর্কে আঁই মায়ুস অই গিয়ে আল্লাহ, আঁই তো বড় বড় রাত, বড় বড় দিন হারাই ফেলাই। শবে বরাত উলামায়ে কেরাম অক্কলে মাহফিলর মধ্যে বড় বড় আওয়াজ দি, চোকর ফানি দিয়রে বয়ান গইজ্জিলা, হনো দিন তাকাই ন চাই। আয় আল্লাহ, ইমাম অলে, খতিব অলে শবে বরাত সম্পর্কে যিন আলোচনা বয়ান পেশ গইজ্জে, আয় আল্লাহ, আঁই গুনাগার বন্দা, আঁই রাত ইবাত্তুন মাহরুম অই গিয়ে গই আল্লাহ। অনর হাছে হনো রাইত আছে নে, যে রাইতরে সামনে দিয়রে, এন হনো দিন আছে নে, যে দিনরে সামনে দিয়রে আঁই গইজ্জি দে গুনাগানর এক্কা মাফ চাইতাম? আল্লাহ হদ্দে, يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ও বন্দা, রমাদানুল মুবারক শেষ অই গিয়ে, আর শাবান মাস শেষ অই গিয়ে, এরফরে যদি রজব মাস শেষ অই গিয়ে, হজর মাস শেষ অই গিয়ে, দামি দামি রাত, দামি দামি দিন, দিন বেগ্গুন শেষ অই গিয়ে, তারফরে তুই বন্দা অশান্তি ন অই। আঁই আল্লার দরজা 24 ঘন্টা রাত দিন খোলা আছে বন্দা। তুই যদি আঁই আল্লার দরবারর মধ্যে গুনাত্তুন যদি তওবা গরিবল্লা যদি রাজি অই গিয়স গই দে অইলে, তোর চোকর চোগর মিক্কা চাই, তোর দিলর মিক্কা চাই, তোর আখলাকর মিক্কা চাই। আঁই আল্লাহ পাক রব্বুল আলামিনর হাছে এত বড় ক্ষমতা আছে, রমজান তত্তুন হারি গেলি অয়, শবে বরাত, শবে কদর যদি হারি গিয়ে দে অইলে, তোর কলবর ঠডবর মিক্কা চাই, আঁই তোরে গায়রে রমজানত, গায়রে শবে বরাতত, গায়রে শবে কদরত, আঁই আল্লাহ তুই গুনাগার বন্দার গুনারে মাফ গরিত ফারি, আলহামদুলিল্লাহ। মেরে মুহতরম দোস্ত বুজুর্গ, আবার বহু মানুষ শবে বরাত ফালন গইজ্জে, শবে কদর রাত যাফন গইজ্জে, রমাদানুল মুবারকর তেলাওয়াত গইজ্জে, রোজা রাইক্কে, সমস্ত আমল বেগ্গুন গইজ্জে, শবে বরাতর মতো রাতিয়ানরে ঘুমর মাঝে ন হাডাই, এবাদতর মধ্যে হাডায়, কিন্তু রাত শেষ অই গিয়ে, দিন শেষ অই গিয়ে, ইবা এহনো ফইজ্জন্ত হিস গরি ন ফারের। আল্লাহ আঁই দনর গুনা ইয়ানরে মাফ গইজ্জে নে নাকি ন গরে ইয়ান এহনো বুঝনত ন আয়। আল্লাহর নবী হাদিসর মধ্যে ফরমার, ও দুনিয়ার মুসলমান, মানুষর গুনা মাফ গইজ্জে নে নাকি ন গরে, ইয়ান যদিও কুরআন এদ্দে হাদিসর মধ্যে যদি স্পষ্ট দলিল ফা ন যাদ্দে অইলেও, মুহাদ্দিসিন একরাম অক্কলে আঁই দনর সামনে কিছু ইশারা ইঙ্গিতে কিছু হতা তুলি ধইজ্জে। এর ভিতরে 1 নম্বর, যে বন্দা যে গুনাত্তুন আল্লাহর দরবারর মধ্যে মাফ চায়, জেনা গইত্তে দে ইবা আল্লাহর দরবারর মধ্যে সারা রাত হাঁদি হাঁদি মাফ চায়, আল্লাহ, আয় আল্লাহ, জেনা গইজ্জে দে জেনা গরিবার সময় মানুষ ইবা বেঈমান থাকে বলি হঅর। আয় আল্লাহ, অনর এত বড় ইমানর মতো বড় দৌলত ইয়ান ফইজ্জন্ত মানুষত্তুন নেলি যাগো বলি হঅর। আয় আল্লাহ, আঁই এত বড় গুনার মাঝে শামিল অই, আয় আল্লাহ, সারা রাত হান্দি আল্লাহ, অনে আঁর জেনার গুনাগান মাফ গইজ্জন নাকি ন গর ইয়ান যদি বুঝিবল্লা চঅ, ও জেনা গইজ্জো দে মাইয়াফুয়া মরতফুয়া, সারা রাত হাইন্দো, এর ফরে যদি অনত্তুন সকালবেলা যদি আবার জেনার গুনার দিকে অনত্তুন মন যাদ্দে অইলে বন্দা, তুঁই মনত রাকিবা, তোঁয়ার জেনার গুনা রাতিয়া যিয়ান তুঁই আল্লাহত্তুন মাফ চাইয়ো, ইয়ান তুঁই এখলাসর নিয়তে মাফ ন চঅ। ও নিশাখুর মানুষ অল, সারা রাত সারা দিন ইয়াবা ব্যবসার মধ্যে, ইয়াবা ট্যাবলেট হঅনর মধ্যে, আর হিরোইন আর মদ হঅনর মধ্যে, গাঁজা ব্যবসা, গাঁজা হঅনর মধ্যে সময় হাডাইয়ো। রাত গিয়ে দে ইবার মধ্যে আল্লাহর দরবারত, আয় আল্লাহ, অনর নবী হইয়ে দে হয়েক কিসিম্মা মানুষর গুনারে মাফ ন গরিবো হইয়ে। মুদমিন খামার, যে সমস্ত মানুষ অল নিশা হাইবল্লা বুলিয়রে 24 ঘন্টা রেডি রাকে, নিশা হাইবল্লা টাইম এক্কান বাইর গরি রাকে, এন্দিল্লা মানুষ যদি ফিরি ন আইয়ে দে অইলে ইবার গুনাহ মাফ ন গরিবো হইয়ে। আয় আল্লাহ, রাত গিয়ে দে রাতের আব্বর অনর দরবারর মধ্যে আঁই নিশাত্তুন ফিরি আইবল্লা, নিশা ব্যবসাত্তুন ফিরি আইবল্লা অনর দরবারত মাফ চাই। অনে আঁর গুনাহ ইয়ান মাফ গইজ্জন নাকি ন গর ইয়ান আঁই বুঝিত ন ফারি। মুহাদ্দিসিনে কেরাম অক্কলে ফরমার, ও বন্দা, রাতের আব্বর হাইন্দো দে ইয়ান যদি এখলাসর নিয়তে যদি হাইন্দো দে অইলে, আল্লাহ তাআলা তার ফরর দিন অইতে লইয়েরে অনর গুনাহ ইয়ানর এক্কান নিফরতি কলবর ভিতরে গলাই দিবো, গুনাহ ইয়ানত্তুন আল্লাহ তাআলা অনরে বাঁচাই রাকিবো, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লাহর নবীর হাদিসর মধ্যে শবে বরাতর রাতিয়া ফইজ্জন্ত আরেক কিসিম্মা মানুষর গুনারে মাফ ন গরিবো হইয়ে দে। আক্কুন লিল ওয়ালিদাইন, মারে হষ্ট দিয়ে দে, বাবারে হষ্ট দিয়ে দে মানুষ ইনর গুনাহ মাফ ন গরিবো হইয়ে। আয় আল্লাহ, আঁই সারা রাত মা দে বাবার নাম ধরি ধরি হান্দি, আয় আল্লাহ, আঁর মা বাবারে হষ্ট দিয়ে দে গুনাহ ইয়ান মাফ অয় না নাকি ন অয়, আঁত্তুন বুঝিবল্লা মনে হর। মুহাদ্দিসিনে কেরাম অক্কলে ফরমার, ও বন্দা, যে মা দে বাবার সম্পর্কে তত্তুন মন দিল হালা আছিল, দিলর মাঝে ফেঁচ আছিল, এ মা বাপ তোর লইয়েরে যদি রাজি অই দে অইলে বন্দা তুই বুঝিত ফারিবি, আল্লাহ তাআলা তোর মা বাবারে হষ্ট দিয়স দে গুনাহ ইয়ানরে মাফ গরি দিয়ে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, এন মানুষে শবে বরাতর রাতিয়া এবাদত গরিবল্লা মসজিদত গইল্লে, শুক্রবারর দিন জুমার নামাজ আদায় গরিবল্লা মসজিদত গইল্লে, ইমাম অলে যে সময় হাত উঠা, اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। ইমাম অল, মুয়াজ্জিন অল, আর মুসল্লিয়ানে কেরাম অক্কল বেগ্গুনে যে সময় হাত উঠে আল্লাহর দরবারত, এন বন্দায় হাত উঠে, যে বন্দা দুনিয়ার জমিনর মধ্যে মা দে বাবার নাম মুখ হালা গরিয়রে জীবন হাডার দে এন ফুজ্জে না হাত তুললে, আল্লাহ বলে আওয়াজ দে, ও বন্দা, শবে বরাত যদিও, শবে কদর যদিও, যত দামি রাইত হক না কেন বন্দা, বন্দা, তোর মতো গুনাগার বন্দা মারে নারাজ গরি, বাবাত্তু মাফ ন চাই, মাত্তু মাফ ন চাইয়েরে হাত উঠাইয়স দে, তুই একজনর গুনার হারনে আঁই বাদ বাকি যুন আছে ইনর গুনা ফইজ্জন্ত মাফ গইত্তে দেরি গরিয়ুম। নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, অনর মারে হষ্ট দিয়ো না, অনে হাত উঠাইয়ো। এরফরে অনর মা বাফ অনর লই নারাজ অইয়নে, অনর মা বাফরে রাজি যেতক্কুন ফইজ্জন্ত গরি ন ফারো, ততক্কুন ফইজ্জন্ত অনর গুনারে আল্লাহ মাফ ন গরে। অনর মতো মানুষ এই জাগার মধ্যে বই থাকনর হনো দরকার নাই। অনে যদি সুদ্দর মাত্তু যদি মাফ ন চঅ দে অইলে, বাফত্তুন মাফ ন চঅ দে অইলে, অনে মনত রাকিবা, অনে হাত উঠাই দে আল্লাহত্তুন মাফ চাই দে, আল্লাহ তাআলা অনর হাতরে কবুল ন গরে। ও দুনিয়ার মুসলমান অল, এরফরে আঁরার ভিতরে এন কিছু মানুষ অল আছে, যে মানুষ অল শবে বরাতর রাতিয়া ফইজ্জন্ত আল্লাহর দরবারর মধ্যে হাত উঠায়, কিন্তু এক ধরনর গুনাত্তুন এখনো ফইজ্জন্ত ফিরি ন আয়। ঠেঙর চুরগিরার নিচে লঙ্গি ফিন্দইয়া, ফ্যান্ট ফিন্দইয়া। আল্লাহর নবী হাদিসর মধ্যে ফরমান, يغفر لجميع خلقه، إن الله لا ينظر إلى مسبل। ও দুনিয়ার মুসলমান অল, যিবা ঠকনুর নিচে লঙ্গি ফিন্দে, ঠকনুর নিচে যিবা ফ্যান্ট ফিন্দে, ইবায় যদি শবে বরাতর রাতিয়া হাইন্দে, আল্লাহ, আঁই বেশি বড় গুনাগার, আঁই আল্লাহর গুনারে মাফ গরি দঅ এন হয়, মিন্না ফজর অক্তর মধ্যে ফ্যান্ট ফিন্দে দে ইবা যদি তোর চুরগিরার নিচে, ঠকনুর নিচে গিয়ে দে অইলে, লঙ্গি যিয়ান ফিন্দে ইয়ান যদি চুরগিরার নিচে গিয়ে দে অইলে, বন্দা, অনে অনর গুনা মাফ ন গরে দে ইয়ানর এক্কান আলামত অনরে তালিম দিয়া। এরফরে মেরা মোহতরম দোস্ত বুজুর্গ, শবে বরাতর রাতিয়া আল্লাহর কাছে দরখাস্ত গইজ্জে, আয় আল্লাহ, আঁই গুনাগার বন্দা, আঁর জিন্দেগির গুনারে মাফ গরি দে, ইয়ান বড় রাইত হদ্দে নয়। অনে সামায়ে আসমানত আইয়েরে ألا من مستغفر فأغفر له হয় দে নয় আল্লাহ। হনো কি গুনা মাফ চাইয়া আছোনে? আঁই আল্লাহ গুনা মাফ গরি দিতাম এন হয় দে নয় আল্লাহ। আঁই অনর দরবারত শবে বরাতর রাতিয়া আইয়েরে হাজির অই গিয়ি গই। মেহেরবানি গরি আঁর গুনারে মাফ গরি দঅ। আঁর গুনা মাফ গইজ্জে নে নাকি ন গরে, আঁর এখলাস ইয়ান ঠিক আছিল নে নাকি ন আছিল, আঁই কেনে বুঝিয়ুম? আল্লাহর নবীর আরেক হাদিসর মধ্যে ফরমান, إن الله لا ينظر إلى من قاطع الرحم। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, দুনিয়ার জমিনর মধ্যে যদি হনো মানুষ যদি সম্পর্ক, এগানা গুষ্টির লই যদি সম্পর্ক যদি হাডি ফেলাই দে অইলে, সুদ্দর বইনর খবর ন লর, সুদ্দর বাফর খবর ন লর, এক একজন এক এক জাগার মাঝে ফরি গিয়ে, অনত্তুন মা আছিল, বাবা আছিল, ভাই বইনাইন আছিল, এক জাগার মধ্যে মিলি জুলি আছিলাম। আবার যেঁত্তে ছিড়া ছিট্টি অই গিয়ে, বইনর খবর ভাইয়ে ন লর, ভাইয়র খবর বইনে ন লর, এক একজন এক একজনর খবর গিরি লওয়া যিয়ান আছিল ইয়ান বন্ধ গরি ফেলাই দে বন্দা। অনে যদি আজিয়া অইতে লইয়েরে যদি ভাই বইনাইন্দর যদি খোঁজ খবর যদি লই ন ফারে দে অইলে, খবর লই ন ফারে দে অইলে, সম্পর্ক কায়েম গরি ন ফারে দে অইলে বন্দা, অনে মনে গরিবান আল্লাহ তাআলা শবে বরাতর রাতিয়া ফইজ্জন্ত অনর হাঁদানি যিয়ান আছে ইয়ানরে আল্লাহ তাআলা কবুল ন গরে। ও দুনিয়ার মুসলমান অল, আর আরেক হাদিসর মধ্যে আয়াত দোনরে ইমাম অলে খতিব অলে ফুনায়, يغفر لجميع خلقه إلا لمشرك أو لمشاحن। আল্লাহ তাআলা এ রাতিয়া ফইজ্জন্ত সমস্ত মখলুকাত অক্কল যারা গুনা গইজ্জে, বেগ্গুনর গুনারে মাফ গরি দিবো আল্লাহ তাআলা, কিন্তু যারা শিরিক গুনা গরে, তারার গুনারে আল্লাহ তাআলা মাফ ন গরিবো হয়। ও দুনিয়ার মুসলমান অল, আঁই দনে 3.5 উইল্লা কোয়ালিয়ান দিয়েরে যদি গুনা ন গরি দে অইলেও, কাফেরর যে মূর্তিরে ফুজা গরে, মূর্তিরে সইজদা দে, এ মূর্তিরে যদি সইজদা ন দি দে অইলে, গাছ ন ফুজি দে অইলে, বাঁশ ন ফুজি দে অইলে, কোয়ালিয়ান দিয়েরে, আর গরু ন ফুজি দে অইলে, ফাত্তর ন ফুজি দে অইলে, চান ন ফুজি, বেল ন ফুজি, হনো কিছুরে সইজদা ন দি, এক আল্লাহরে সইজদা দি, ইয়ান আঁরা শুধু শিরিক গুনাত্তু বাঁচনর এক্কান রাস্তা বুলি মনে গইজ্জি। শুধু ইয়ানরে শিরিক হঅ দে ন, শিরিক আরেক্কান আছে, ইয়ানর নাম অইলদে শিরকে জলি, বড় শিরিক গুনা। আরেক্কান আছে দে অইলে ছোড শিরিক, শিরকে খফি, যিয়ান মানুষে খিয়াল গরি ন ফারে। ইয়ান অইলদে আঁই দনে যে মনচাই জীবন হাডাই, আজান দনর ফরে মুয়াজ্জিন সাব হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ হইয়েরে, আঁই দনরে কামিয়াবির মিক্কা আইতে হর, মসজিদর মিক্কা আইতে হর। ও দুনিয়ার মুসলমান, কামিয়াবির মিক্কা ন আই, মসজিদর মিক্কা ন আই, নামাজর মিক্কা ন আই, যদি আঁর মনে যদি আজান ফুননর ফরিও যদি বাজারত যাইবল্লা মশওয়ারা দিয়ে দে অইলে, আঁর মনে যদি দোয়ানর সিটত বই থাকিবার মশওয়ারা দিয়ে দে অইলে, আঁর মনে যদি দোয়ানর মাঝে চা হঅনর মশওয়ারা দিয়ে দে অইলে, আঁর মনে যদি দোয়ানত যাইয়েরে সুড়া হঅনর মশওয়ারা দিয়ে দে অইলে, আঁর মনে যদি দোয়ানত যাইয়েরে এন্দিল্লা যে হনো সময় নষ্ট গরনর মশওয়ারা দিয়ে দে অইলে, মরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দনে মনর এত্তেবা গইজ্জি দে ইয়ান এক্কান ছোড শিরিক গুনাহ গরি ফেলাইয়্যি, নাউজুবিল্লাহ। এই শিরিক গুনাত্তু যদি হনো মানুষ যদি ফিরি ন আইয়ে দে অইলেও, ও বন্দা, তুই মনে গরিবি, আল্লাহ তাআলা আঁর এই তওবাগান শবে বরাতর রাতিয়া ফইজ্জন্ত আল্লাহ কবুল ন গরে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, আঁই এদ্দনে যদি মনর শিরিক যিয়ান আছে, মনর শিরিক গুনাহ যিয়ান আছে, মনর এত্তেবা গরনর দ্বারা যে শিরিক গুনাহ অয়, এই শিরিক গুনাত্তু যদি ফিরি ন আইয়ে দে অইলে বন্দা, অনর গুনাহ এখনো মাফ ন অয়। আল্লাহ হদ্দে, يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। ও দুনিয়ার মুসলমান, এ হতাগান মনে হয় অনরারে হইয়ে দে ন, অনরা তো শবে বরাতর রাতিয়া বেশি বেশি এবাদত অক্কল গইজ্জো, আল্লাহর হাঁছে হাইন্দো, আল্লাহর দরবারর মধ্যে চকুর ফানি ফেলাইয়ো। কিছু না কিছু আঁরা গুনাগার বন্দায় আল্লাহর দরবারর মধ্যে চকুর ফানি ফেলাই। কিন্তু এই হাদিসর হতা যদি মনত উডে, إلا لمشرك, শিরিক গুনাহ গইজ্জে দে মানুষর গুনারে আল্লাহ তাআলা যেতক্ষণ ফিরি ন আইয়ে ততক্ষণ ফইজ্জন্ত মাফ ন গরিবো বুলি হঅর। ও দুনিয়ার মুসলমান, মনর এত্তেবা গরিয়রে যে শিরিক গুনাহ আছে, মনে হদ্দে মোবাইল চাইবল্লা, নামাজ বাদ দিয়রে মনে হদ্দে খেলা হাইবল্লা, জুয়া খেলাইবল্লা, মনে হদ্দে নিশা হাইবল্লা, মনে হদ্দে হারাফ জিনিস এস্তেমাল গরিবল্লা, মনে হদ্দে জেনা গরিবল্লা, মনে হদ্দে ফজরর নামাজ সানাক্কা ঘরত ফরি দিবল্লা, মনে হদ্দে আসরর নামাজ, মগরিবর নামাজ, এশারর নামাজ, বেগ্গুনরে এক জাগার মাঝে জমা গরিয়রে, কাজা গরিয়রে ফরি দিবল্লা। আর আল্লাহর হুকুম অইল্যে বন্দা, আজান দঅনর ফরে ফরে মসজিদত যাইয়েরে নামাজ ফরো। ও দুনিয়ার মুসলমান অল, ইয়ান অইল্যে আঁরা নিজর নফস অনুযায়ী, নিজর মন অনুযায়ী নফসর এত্তেবা গইজ্জি, মনর এত্তেবা গইজ্জি, এত্তেবা ইয়ান তো শিরিক গুনাহ। আল্লাহ পাক রব্বুল আলামিন সমস্ত গুনাহ মাফ গরিবো, কিন্তু শিরিক গুনাহ গইজ্জে দে অইলে আল্লাহ তাআলা মানুষ ইবাল্লাই জন্নত ফইজ্জন্ত হারাম গরি দি ফেলাইবো, নাউজুবিল্লাহ। ومن يشرك بالله فقد حرم الله عليه الجنة। আল্লাহ হদ্দে, যারা শিরিক গুনাহ গরিয়রে আবার তওবা ন গরিবো, ফিরি ন আইবো, আঁই আল্লাহ মানুষ ইনল্লাই জন্নত ফইজ্জন্ত হারাম গরি দিয়ুম, নাউজুবিল্লাহ। ও দুনিয়ার মুসলমান অল, আঁরা কফাল দ্বারা মানুষর দরবারত যাইয়েরে, মাজারত যাইয়েরে সিজদা ন দিলেও, এ কুয়াল যিয়ান আছে ইয়ানরে শিরিক গুনাত্তুন বাঁচাইলেও, কিন্তু মনর শিরিক যিয়ান আছে ইয়ানত্তুন আঁই গুনাগার বন্দায় নিজরে নিজে বাঁচাই ফারিদ্দে ন দেখির। তাইলে শবে বরাত শেষ অই গিয়ে, মনে হয় আঁই দিনর বেলা আবার যদি নামাজ যদি কাজা গরি ফেলাই দে অইলে, মন মতো চইল্লি দে অইলে আবার নতুন গরি আবার শিরিক গুনার মাঝে শামিল অই গিয়ে গই। মনে মনে দিলর মাঝে ওয়াসওয়াসা আয়ের, আয় আল্লাহ, শবে বরাতর রাতি অনর দরবারর মধ্যে ক্ষমা চাই। আয় আল্লাহ, শিরিক গুনাত্তুন আঁই তওবা গরির। আয় আল্লাহ, মানুষরে হষ্ট দঅনর, কুনা হাইন্না রাকনত্তুন, দিলর মাঝে ফেঁস-ফোঁস রাকনত্তুন আঁই অনর দরবারর মধ্যে মাফ চাইর, বেগ্গুনরে মাফ গরি দি। আয় আল্লাহ, মা বাবারে হষ্ট দঅনত্তুন আঁই অনর দরবারর মধ্যে তওবা গরির। আয় আল্লাহ, ও আল্লাহ, দুনিয়ার জমিনর মধ্যে আঁই যতদিন বসবাস গইজ্জি আল্লাহ, আঁর এগানা গুষ্টি অক্কলর লই যতদিন আঁই তাল্লুকাত বন্ধ গরি দি, আয় আল্লাহ, এ গুনাত্তুন আঁই অনর দরবারর মধ্যে ফিরি আইর। এন হই হইরে এক্কান এক্কান আল্লাহর দরবারর মাঝে তওবা গইজ্জিলাম। আয় আল্লাহ, মন মতো গুনাহ যিয়ান আছে ইয়ানত্তুন তো এখনো বাঁচি ন ফারির। মনে হয় শবে বরাতর বরকতত্তুন আঁই গুনাগাররে অনে মাহরুম গইজ্জো আল্লাহ। আল্লাহ হদ্দে, يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। ও বন্দা, গুনাহ অই গিয়ে, গুনাহ অনর ফরে আল্লাহত্তুন যেন গরি মাফ চাইবার আছে, আয় আল্লাহ, সাহাবায়ে কেরাম অক্কলে যেন গরি অনর দরবারর মধ্যে মাফ চায়, আঁরা হয়তো গুনাগার বন্দা এইল্লা গরি মাফ চাইবার সুযোগ আঁরা ন দেখির। আয় আল্লাহ, আঁরার হাত তুইল্লি দে হাতর মধ্যে গুনাহ আছে, আঁরার যে চেহারা আছে, চেহারার মধ্যে গুনাহ আছে। আয় আল্লাহ, যে ঠেং আঁডিয়েরে মসজিদর মিক্কা যার, এ ঠেংর মধ্যে গুনাহ আছে আল্লাহ। আয় আল্লাহ, মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত গুনার মাঝে শামিল। কামিল। আয় আল্লাহ, মেহেরবানি গরি আঁই গুনাহ গইজ্জি দে, গুনাহগিন এক্কা মাফ গরি দঅ। আল্লাহ হঅদ্দে, ও বন্দা, তুই এত দামি দামি মওকা ফঅনর ফরেও যদি নিজর গুনাহ মাফ চাই নঅ ফারস দে অইলে, তারফরে হঅদ্দে, لا تقنطوا من رحمة الله। আল্লাহর দরজা 24 ঘন্টা খোলা, আল্লাহর আসমানি দরজা 24 ঘন্টা খোলা। ও বন্দা, এত বড় বড় রাইত যদি খতম অই গিয়ে দে অইলে, তারফরে যদি শুধু দুই রাকাত নামাজ ফরি, অজু বানাই শুধু দুই রাকাত নামাজ ফরি, আল্লামা ইবনুল কাইয়িম রাহিমাহুল্লাহু তাআলা আলাইহি সহ, আল্লামা ইবনে হাজার আসকালানি রাহিমাহুল্লাহু তাআলা আলাইহি সহ, সমস্ত ফতোয়া বিভাগর বড় বড় মুফতিয়ানে কেরাম অক্কল সহ, সমস্ত বড় বড় মুহাদ্দিসিনে কেরাম অক্কল সহ, বেগ্গুন একমত, ইত্তেফাক, ইত্তেহাদ। হনো মানুষ যদি অজু বানাই যদি দুই রাকাত যদি, আয় আল্লাহ, আঁই গুনাত্তু মাফ চাইবাল্লা দুই রাকাত নামাজ ফরি দে, এন হইয়েরে যদি দুই রাকাত সালাতুল হাজাত অথবা সালাতুত তওবার নিয়ত গরি যদি নামাজ ফরে দে অইলে মুসলমান, নামাজ ফরনর ফরে হামদ সানা বয়ান গরনর ফরে, الحمد لله رب العالمين، والصلاة والسلام على رسوله الأمين، وعلى آله وأصحابه أجمعين। এরফরে হাত তুলি যদি আল্লাহর বন্দা যদি চোখর ফানি ফেলাই ফাইজ্জে দে অইলে, গুনাহ গইজ্জে they in খেয়াল রাখি রাখি যদি আল্লাহর দরবারর মধ্যে হেক্কায় হেক্কায় হাঁদি হাঁদি চোখর ফানি দি আল্লাহর দরবারত তওবা গরি ফাইজ্জে দে অইলে, আল্লাহ হঅদ্দে, ও বন্দা, তোর জিন্দিগির গরি ফেলাইয়স দে গুনাহ, ছোড গুনাহ, বড় গুনাহ, ফুরান গুনাহ, নতুন গুনাহ, আঁই আল্লাহ এ তওবার সিস্টেম সুন্দর অইয়ে দে ইয়ানল্লাই তোর জিন্দিগির সমস্ত তওবারে আঁই সমস্ত গুনারে মাফ গরি দি তোর তওবারে কবুল গরি লইয়ুম, আলহামদুলিল্লাহ। মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে মনে গরি দে আঁই বড় জেনাখুর, আঁই বড় সুদখুর, আঁই বড় ঘুষখুর, আঁই বড় চুর, আঁই বড় ডাহাইত, আঁর গুনাহ আল্লাহ মাফ নঅ গরিবো ফাল্লা। দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ মোমেন মোমেনাত অক্কলরে গুনাহ মাফ চাইবল্লা, গুনাহ মাফ গরাইবল্লা হত সুন্দর তরিকা অক্কল দেহাই দিয়ে, হইত ফারনে? আঁই এদ্দে অনর ঘরর ভিতরে যে সুদ্দর মা আছে, সুদ্দর বাবা আছে, মা এদ্দে বাবারে যদি হনো মানুষ যদি হুস্ন নজরে, মহাব্বতর নজরে চায়, মা এদ্দে বাবার দোয়া লই দুনিয়ার জমিনর মাঝে হনো মানুষ যদি কদম দিয়েরে চলি ফারে দে অইলে, আল্লাহ তাআলা এ একজন নেককার মানুষর উসিলা লই আল্লাহ তাআলা ফুরা জমিনর যে এরিয়ার মধ্যে বসবাস গরে, আল্লাহ বেগ্গুনর গুনারে ফইজ্জন্ত মাফ গরিত ফারে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর জামানায় এক আল্লাহর বান্দা হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামত্তুন ফুছার গরের, "ও মুসা, আঁত্তুন সফরত যাইবল্লা মনে হর, কিন্তু সফরত যাইবল্লা সোয়ারি নাই, হনো গাড়ি নাই, কিছু নাই, আঁর এক্কা সোয়ারির ব্যবস্থা গরো না।" হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে ফিছা ফিরিয়রে ইশারা গরের, "ও আল্লাহর বান্দা, ফলানা অমুক জাগাত যাইছ, ইবায় অনল্লাই সোয়ারির ব্যবস্থা গরিবো, অনে জাগা ইয়ানত যাইয়েরে এক্কা অনে সফরত যাইবল্লা সোয়ারির ব্যবস্থা গরো।" আল্লাহর বান্দা আঁড়ি আঁড়ি যেতে এলাকার মানুষ ইবার ঘরবারত যাইয়েরে ফোঁছায়, অনর হাছে সোয়ারি আছে বুলি হর, আঁর এক্কা সোয়ারির ব্যবস্থা গরো। ও আল্লাহর বান্দা, আঁই এক্কা সফরত যাইবল্লা চাই, আঁর এক্কা সফরত যাইবার এক্কা সোয়ারির ব্যবস্থা গরি যও। ও দুনিয়ার মুসলমান, আল্লাহর বান্দা হদ্দে, এই জাগাত তো আঁত্তু হনো সোয়ারি নাই, কিন্তু আসমানর দিকে তাকাইয়েরে যে মেঘলা মিউলা দেহা যার, মিউলার এক টুকুরারে ইশারা ইঙ্গিতে হদ্দে, মিউলা ইয়ত এক্কা চলি আয়ো। হঠাৎ গরি আল্লাহর নেক বান্দার উসিলায়, আল্লাহর বান্দায় ইবার উসিলায় অল দাহানর ফোঁয়ারে ফোঁয়ারে, ইশারা গরনর ফোঁয়ারে ফোঁয়ারে, মিউলা যিয়ান আছে ইয়ান বলে হঠাৎ গরি মানুষ ইবার সামনে চলি আইস্যে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, মিউলা যেত্তে চলি আইস্যে, মিউলা তো মিউলার মতো, এডে তো হনো কিছু উড়িবার হনো সুযোগ দেহা ন যার। আল্লাহর বান্দা হদ্দে, আল্লাহ সোয়ারির ব্যবস্থা গরো না, অনর দরবারত আইলে যাইবল্লা এক্কান রাহবার ফাইয়ুম, সোয়ারি ফাইয়ুম হইয়ে। আল্লাহর বান্দা হদ্দে, মিউলা যিয়ান আছে ইয়ান অইলদে অনর সোয়ারি, কেনে উড়িয়ুম? ঠেং দিবা বিসমিল্লাহ, বিসমিল্লাহ হইয়েরে ঠেং দনর ফোঁয়ারে ফোঁয়ারে আল্লাহ পাক রব্বুল আলামিন এত কুদরতির তিরিশমাই দেহায়, আল্লাহ সঙ্গে সঙ্গে মানুষ ইবাত্তুন যে জাগার মাঝে যনর জরুরত, আল্লাহ এই মিউলা ইয়ানর মাধ্যম দিয়রে জাগা ইয়ানত যাইবার ব্যবস্থা ব্যবস্থা গরি দিয়ে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, আল্লাহর বন্দা সফর শেষ গরনর ফরে আবার দরবারত আইয়েরে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামত্তুন ফুছার গরের, ও মুসা, অনে আঁরে যে মানুষ্যার হাছে ফাটাইলা, মানুষ ইবাত্তুন আঁই হনো গরু ন দেকি, এত্তিয়ারার আমলর মাঝে ন খচ্চর ন দেকি, ন গাধা ন দেকি, ন ঘুড়া ন দেকি, ন উট ন দেকি, ইবাত্তুন হনো সোয়ারি নাই। আঁই ইবার হাছে যেত্তে সোয়ারির দরখাস্ত গইজ্জি, ইবা মিউলার মিক্কা আঙ্গুল দিয়রে, ও মিউলা, আল্লাহর হুকুমে মানুষ ইবাল্লা এক্কান সোয়ারি বনি যাগই। এন হইয়েরে আর মিউলা আঁল্লা এক্কান তখত বনি গিয়ই। আঁই মিউলা ইয়ান দিয়রে আঁর নিজর জরুরত সারাই আইস্যি, সুবহানাল্লাহ। ও মুসা, এই মানুষ ইবা হন, যিবা আঙ্গুল দেহানর সঙ্গে সঙ্গে আসমানর তলে যে মিউলা দেহা যার, মিউলার এক টুকুরা মুন্তু আইয়েরে আঁল্লাই সোয়ারির জাগা বনি গিয়ই, তখত বনি গিয়ই, যে তখত দিয়রে জরুরত হাসিল গরি ফাইজ্জি, মানুষ ইবা হন? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে ফরমাদ্দে, আল্লাহর বন্দা, যিবা আঙ্গুল দেহায়, এ আঙ্গুল দেহাই দে ইবা শুধু আঙ্গুল দিয়রে শুধু মিউলা আইস্যে দে ন। ইবা যদি আঙ্গুলর মাধ্যমে যদি আল্লাহর যে আসমান দেহা যার, আসমানর যদি আইতো হইতো, আল্লাহর জাতে পাকে আল্লাহর আসমান ফইজ্জন্ত মানুষ ইবারে সামনে আনি দিতো, সুবহানাল্লাহ। ইয়া মুসা, মানুষ ইবার কি আমল আছিল, আমল কেন আঁরারে দেহাই দও। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে আল্লাহর দরবারত্তুন ফুছার গরিয়রে হর, আয় আল্লাহ, মানুষ ইবার কি আমল, এ আমল্লান এক্কা আঁরে বাতলাই দও। তহন হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারর মধ্যে হতা হইয়েরে আল্লাহর বন্দা ইবারে তসল্লি দের, বুঝ দের, ও বন্দা, আল্লাহ হইয়ে দে, আল্লাহর আসমান ফইজ্জন্ত দিবল্লা মানুষ ইবার আঙ্গুলর ইশারারে রাজি দে কিয়ল্লা হইত ফারনে? ইবার দুয়া মা, উগ্গুয়া বুড়ি আর উগ্গুয়া বুড়া, দুয়া মানুষ ঘরর মধ্যে আছে। মানুষ ইবা মা দে বাবার খেদমত এমন ভাবে গইজ্জে, মা দে বাবা জবান দিয়রে এ ফুত ইবাল্লাই হনোদিন বদদোয়া বাইর ন গরে, 24 ঘন্টা নেক দোয়ার দ্বারা মা দে বাবার হোঁঠ যিয়ান আছে, এ দুনো হোঁঠরে ভিজা রাখে, সুবহানাল্লাহ। সুদ্দুর মা, সুদ্দুর বাফ এদ্দে সুদ্দুর মার খেদমত গরনর ওয়াসিতায় আল্লাহ তাআলা শুধু মেঘ ন, শুধু মিউলা ন, আসমান ফইজ্জন্ত মানুষ ইবার ইশারায় চলাইবল্লা যদি তৈয়ার অই গিয়ে অইলে, ও মুসলমান, ও মুসলমান, যিবার মা ঘরর ভিতরে আছে, বাবা ঘরর ভিতরে আছে, অনে অনর মার মাথারত্তুন হাত ন দিয়রে, বাবার মাথারত্তুন হাত বাদ দিয়রে, মারে জড়াই ধরন ছাড়া, বাবারে বুকর মাঝে বাজাই লন ছাড়া, যিবা শবে বরাত হইয়েরে রাতিয়া হাডাইয়ো, হায় খুদার কসম গরি হইর, অনর মা দে বাবারে আগে রাজি ন গরো দে ইয়ানল্লাই আল্লাহ তাআলা অনর শবে বরাত রাতিয়া ফইজ্জন্ত অনর গুনারে মাফ ন গরে। ও দুনিয়ার মুসলমান, মা বাবা এত বড় সম্পদ, মা রাজি, বাবা রাজি, আল্লাহ পাক রব্বুল আলামিন মানুষ ইবাল্লা রাজি অই গিয়ে, সুবহানাল্লাহ। ও ফুসাওয়ালা, যিবার হাছে টাকা ফুসার হনো কমতি নাই, ক্ষমতার হনো কমতি নাই, সৌন্দর্যর হনো কমতি নাই। ইনসান জাতিন এক এক বিষয় লইয়েরে এমন তনজ্জুলিত ফরি গিয়ই, কেউ মা বাবারে হষ্ট দের, কেউ বিবিরে হষ্ট দের, কেউ মাইয়াফুয়াইন জামাইরে হষ্ট দের, কেউ সমাজর নেতারে ন মানের, সমাজর জিম্মাদাররে ন মানের, কেউ উলামায়ে কেরাম অক্কলরে কদর ন গরের, কেউ মসজিদ দেই ন ফারের, মক্তব দেই ন ফারের, কেউ নুরানি খানা দেই ন ফারের, হেফজখানা দেই ন ফারের। এক একজন এক এক মশগুলর মধ্যে, গুনাহর মধ্যে শামিল। এর ভিতরে এক্কান যিন জাতিরে মেরুদণ্ড সুজা অইয়েরে তিয়াইতো ন দিবো, হনো কামিয়াবির রাস্তা দেহাই ন দিবো। যে মহল্লার ভিতরে, যে সমাজর ভিতরে বুড়া বুড়ি দুইজনর চকুর ফানি ঝরাইবো, একজন নাফরমানর উসিলায়, একজন নাফরমানর হারনে আল্লাহ তাআলা ফুরা সমাজরে ফঙ্গু বানাই রাখিবো, নাউজুবিল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই গুনাগার বন্দায় অনরার সামনে, আঁই আল্লার দরবারর মধ্যে গত হালিয়া যদি চকুর ফানি ফেলাই ফেলাই হইলেও, তারফরেও আজিয়া আবার তওবা গরিদ্দে অনরার দরবারে, আঁর হায়াত যেতদিন আছে, হেতদিন আঁর মা দে বাবারে আঁই হনোদিন নাফরমানি ন গইজ্জুম। ও দুনিয়ার মুসলমান, মা দে বাবারে নাফরমানি গরি মা বাবারে হষ্ট দিয়রে আঁই যদি বয়ানি বন্নি দিলে বয়ানিনর হনো দাম নাই। 1 ঘন্টা, 2 ঘন্টা প্রত্যেক দিন রাত্রে এক জাগায় 2 ঘন্টা ঘন্টা, আরেক জাগায় 2 ঘন্টা, এভাবে 4 ঘন্টা, 5 ঘন্টা ফইয্যন্ত আওয়াজ দি দি আল্লাহ কিয়ামতর কঠিন হাশরের ময়দানের মইধ্যে এই জীবনর দাওয়াত উনরে ফাডাহানির বুসকা বানিয়েরে আঁর মুখত্তুন মারিবো। যদি আঁর মা আঁর লই নারাজ, আঁর বাফ যদি আঁর লই নারাজ অইলে হতল্লাই। ও হাকিমপাড়ার মুসলমান অল, অনরার দরবারত আঁই আল্লার দরবারত স্পষ্টভাবে তওবা গইজ্জিও গরির, আঁর হায়াতে জিন্দেগির মইধ্যে আঁই আঁর মা দে বাবার মনর মইধ্যে হনদিন জানি ফুনি হষ্ট ন দিয়ুম। ও মুসলমান, অনর ফুরা এক সমাজ মানুষ, এক মুসল্লি, মুসল্লি ভরা, নমাজ ভরা, মসজিদ ভরা মানুষ, ইদুন মাইনষর ভিতরে যদি এক বন্দা যদি এমন আছে, যে মা ইবার লইয়েরে নারাজ, বাবা ইবার লইয়েরে নারাজ, আল্লার নবী হাদিসর মইধ্যে ফরমার, رضا الرب في رضا الوالد وسخط الرب في سخط الوالدين। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মা বাফ দুনুজন খুশি অইদ্দে অইলে আল্লার খুশি, অনে ইয়ান পছন্দ গরো, বিশ্বাস গরো। আল্লার মানুষ যদি মা বাফ দুনুজনরে নারাজ গইজ্জে দে অইলে, মা বাফ দুনুজন ফুজ্জিয়াইন্দর লই নারাজ অদ্দে অইলে, আল্লার নবীর সহি হাদিস অনুযায়ী আল্লায়ও মানুষ ইবার লই নারাজ অই যাইবো, নাউজুবিল্লাহ। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ পর্দানশীন মা বোনাইন অল, গত হালিয়া রাত ভর আওয়াজ দিয়ে কিয়র চোকর ফানি গড়া গড়া, কিয়র চোকর ফানি নিজর জাইম ফইয্যন্ত, দাড়ি মুবারক ফইয্যন্ত ভিজাই দিয়ে। মেরে মুহতারাম দোস্ত বুজুর্গ, আঁর মসজিদর মইধ্যে এমন আল্লার এক বন্দা আওয়াজ দি উইট্টে, মার নাম যেঁত্তে ধইজ্জে, বাবার নাম যেঁত্তে মুনাজাতর মইধ্যে হয়, আয় আল্লাহ, মারে যেভাবে লালন ফালন গরা ফরের, বাবারে যেভাবে লালন ফালন গরা ফরের, এভাবে লালন ফালন গরি ন ফারি। কিয়র মা দে বাবা কবরস্থানর ভিতরত্তুন তাকাই আছে। আয় আল্লাহ, মা আছে দে ইবা ঘরত যাইয়েরে মারে মা হইবো, বাবা আছে দে ইবা বাবারে যাই, বাবার বুকর মইধ্যে জড়াই ধরি, "ও বাবারে মাফ গরি দও, মারে মাফ গরি দও" হইবো। আর যিবার হাছে মা নাই, বাবা নাই, আয় আল্লাহ, কবরর ভিতরে মাত্তু কেনগরি মাফ চাইবো, বাবাত্তু কেনগরি মাফ চাইবো। এন হইরে যেঁত্তে, رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. মা নাই দে ইবা, বাবা নাই দে ইবা যদি এই দোয়া বেশি বেশি ফরদ্দে হদ্দে, আল্লাহ তাআলা এই দোয়ার বরকতে মা বাবার নাফরমানিরে মাফ গরিত ফারে। ও দুনিয়ার মুসলমান অল, গত হালিয়া রাতিয়া এশার নামাজর ফরে বয়ান শেষ গরনর ফরে মসজিদর ভিতরে মুসল্লিয়ানে কেরাম অক্কল লইয়েরে যেঁত্তে মুনাজাত দিজ্জে, মা নাই, বাবা নাই দে ইবা, رب ارحمهما كما ربياني صغيرا হইবল্লা যেঁত্তে আওয়াজ দি, এক আল্লার বন্দা মসজিদর এক কোনাত্তুন এমন ভাবে আওয়াজ দিয়ে শুরু গইজ্জে, একেবারে মুনাজাত শেষ ফইয্যন্ত মনে হয় ইবাত্তুন পৃথিবীর জমিনর মইধ্যে আর কেউ নাই, ইবাত্তুন আর সম্পদ নাই, সবচাইতে বড় সম্পদ দুনিয়ার জমিনত্তুন হারাই ফেলাইয়ে। এন হই হইয়েরে এমন কান্না শুরু গইজ্জে, শেষ প্রান্তে মানুষ ইবারে দুইজনে দুই হাতত্তুন ধরি ধরিয়েরে ঘরর ভিতরে ফোঁছাই দিয়া গইজ্জে। ও দুনিয়ার মুসলমান অল, আঁই পরবর্তী রিসার্চ গইল্লাম, আয় আল্লাহ, মার নাম ধরনর ফরে ফরে মানুষ ইবার মুখত্তুন এত বড় আওয়াজ কেনে বাইরে? আয় আল্লাহ, আঁর ভিতরে বুঝনত আইস্যে দে মা হত বড় সম্পদ, মানুষ ইবাত্তুন বুঝনত আইস্যে বাবা হত বড় সম্পদ, আল্লার বন্দা ইবাত্তুন বুঝনত আইস্যে। আসলে মা দে বাবা দুনিয়ার জমিনর মইধ্যে এত বড় সম্পদ, দুনিয়ার জমিনর মইধ্যে সব কিছুর কিনা ফাআ যা। এই বাজারত না হয় কুতুপালং বাজারত, না হয় কক্সবাজার, না হয় চিটাগং, না হয় ঢাকা, না হয় বিশ্ববাজার, যে হনো জাগার মইধ্যে অনে ফত্যেকখান জিনিসর কিনা ফা, হনো জাগার মইধ্যে কিনা ন ফা দে এন হনো মানুষ নাই, এন হনো জিনিস নাই। মানুষর হলিজা ফইয্যন্ত, মানুষর কিডনি ফইয্যন্ত কিনা ফাআ যা, রক্ত ফইয্যন্ত কিনা ফাআ যা। কিন্তু দুনিয়ার জমিনর মইধ্যে এন হনো জাগা নাই, যে জাগার মইধ্যে অনর মা মারা গিয়ে দে অইলে মা কিনা ফাইবো, বাবা মারা গিয়ে দে অইলে বাবা কিনা ফাইবো, এন হনো দুনিয়ার হনো জমিনর হনো স্থান নাই। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, যার হাছে মা নাই, বাবা নাই, এই মা দে বাবার নামে যদি অনে সদকায়ে জারিয়া মসজিদ মাদ্রাসা বাঁধিবার ব্যবস্থা গরি দন, নুরানিখানা মক্তব হেফজহানা বাঁধিবার ব্যবস্থা গরি দন, জমিন কিনি দন, গাছ বাঁশ দিয়রে মসজিদ মাদ্রাসার মইধ্যে সহযোগিতা গরন। এতিম অক্কল, যারা এতিম আছে, ফুইসা নাই, কিছু নাই, এরইম্মা ছাত্র অক্কল, ছোড ছোড বাইচ্চা অক্কলর খোরাকির ব্যবস্থা গরন, ইন অইলদে মা বাবার লাই সদকায়ে জারিয়ার ব্যবস্থা। আল্লাহ হয়তো এ আমলর উসিলায় আল্লাহ তাআলা অনর মা বাবার লই অনে নাফরমানি গইজ্জন দুন আল্লাহ তাআলা মাফ গরি দিত ফারে, আলহামদুলিল্লাহ। শবে বরাতর মতো এত দামি রাত খতম অই গিয়ই। তারফরেও যদি মা এদ্দে বাবারে রাজি গরি ন ফারো মুসলমান, অনত্তু মনে গরা ফরিবো, অনর দোয়া শবে বরাতর রাতিয়া কবুল ন। তারফরেও আল্লাহ হর, يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। ও দুনিয়ার মুসলমান, বড় বড় রাইত বেগ্গুন খতম অই গিয়ে, শুক্কুরবার আইতে দেরি, শুক্কুরবার উগ্গুয়া খতম অই গিয়ে। আয় আল্লাহ, তারফরে অনর দরবার খুলা হর, আল্লাহ হদ্দে আয়, আয়, ও বন্দা, যে হনো নমাজর ফরে বা যে হনো তাহাজ্জুদর নমাজর ফরে, যে হনো নফল নমাজর ফরে হাত উঠাইবি বন্দা, একা একা জমিনর মধ্যে আইয়েরে হইবি, أي إله العالمين أي بے نیاز، أي إله العالمين أي بے نیاز، دین دنیا میں ہماری کارساز۔ الٰہی گر کہ دریائے گناہ ہم، تمہیں دانی و خود ہستی گواہ ہم۔ گناہ بے عدد را بار بستم، ہزارہا بار توبہ شکستم۔ আয় আল্লাহ, ফজরর নমাজর ফরে সমস্ত গুনাহ বেগ্গুন মাফ গরাইয়েরে ইমানি ঝান্ডা, ইমানি পতাকা, ইমানি বউটা লইয়েরে মসজিদত্তুন বাইর অইলাম। এরফরে দোয়ানত যনর সঙ্গে সঙ্গে গিবতি গুনার মাঝে শামিল অই গিয়ে গই। আয় আল্লাহ, এরফরে বাজারত যাইবার মধ্যে জেনার গুনার মাঝে, চোকর জেনা, হাতর জেনার মধ্যে শামিল অই গিয়ে গই আল্লাহ। আয় আল্লাহ, অনর নবী হাদিসর মধ্যে হইয়ে, يمسي كافرا ويصبح مؤمنا، ويصبح كافرا ويمسي مؤمنا। এন এক্কান জমানা আইয়েরে ফরিবো, যে সময় আজিন্না মানুষ অল বেগ্গুন ইমানদার অইয়েরে ঘরর মাঝে ঘুম গিয়ে, আবার সকালবেলা নেইল্লে মাত্র মানুষ ইবা বেইমান অইয়ে, আজিন্না আবার বেইমান অইয়েরে ঘরত গইল্লা, নাউজুবিল্লাহ। এন সময় আইয়েরে ফঁছি গিয়ে, ও দুনিয়ার মুসলমান, এরফরে যদি গুনাহ শামিল অ, বারবার গুনার মাঝে শামিল অ, তওবা গরনর ফরে আবার গুনার মাঝে শামিল অ, গুনার চাইরো ঢাকত্তুন গুনার মাঝে বেড়াইয়া, আল্লাহ হদ্দে, يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। আল্লায় রহমত শব্দ ব্যবহার গরিয়েরে হর। ও দুনিয়ার মুসলমান, হাদিসর মধ্যে আছে, 100তান রহমতত্তুন শুধু এক্কান রহমত দিয়েরে দুনিয়ার মুমিন মুমিনাত, দুনিয়ার মুসলমান, কাফের, ইহুদি, নাসরানি, খ্রিস্টান, দুনিয়ার যেদুন আল্লাহ তাআলা মখলুকাত অক্কল ফয়দা গইজ্জে, সমস্ত মখলুকাত অক্কল বেগ্গুনরে আল্লাহ তাআলা একজনরে আরেকজনর লাই আদর ফেলাই দিয়ে। জামাইয়ে বউরে আদর গরে, বউয়ে জামাইরে আদর গরে, ফুজ্জিয়াইন্দে মা বাফরে, মা বাফে ফুজ্জিয়াইন্দরে, আর এন্দিল্লা গরুয়ে চরে, চয়ে গরুরে, মারে, জঙ্গলর মাঝে যেদুন জানোয়ার অক্কল আছে, একজনে আরেকজনরে মহাব্বত গরেদ্দে, সারা দুনিয়ার মখলুকাত অক্কল বেগ্গুন একজনে আরেকজনরে মহাব্বত গরেদ্দে, ইন বেগ্গুন 100তান রহমতত্তুন এক্কান রহমতর উজিলায়। আর 99আন যদি রহমত আল্লাহর দরবারত যদি থাকেদ্দে অইলে, হাদিস অনুযায়ী আল্লাহর হাতর মধ্যে যদি 99আন যদি রহমত থাকেদ্দে অইলে, আল্লায় যদি এন হইয়েরে আওয়াজও দিয়েদ্দে অইলে, يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। ও বন্দা, আল্লায় মহাব্বতর নজরে চাইয়েরে হর, ও আঁর বন্দা অল, তোঁয়ারা যদি হনো মানুষ যদি নিজরে নিজে যদি নফসর উঅরে জুলুম গরি ফেলাইয়েদে অইলে, গুনাহ গরি ফেলাইয়েদে অইলে, ও বন্দা, গুনাহ গরনর মাঝে বেশি গরি ফেলাইয়ো, ইসরাফ গরি ফেলাইয়ো, বেশি গুনাহ গরি ফেলাইয়ো। لا تقنطوا من رحمة الله। আঁই আল্লাহর হাছে 100তানত্তুন এক্কান যদি বাদ যাদ্দে অইলে, 99আন ফইজ্জন্ত রহমত আঁই আল্লাহর দরবারত আছে। মা বাবা দুনিয়ার জমিনর মধ্যে ফুজ্জিয়াইন্দল্লা নারাজ অইলেও শুধু এক্কান রহমতরে সারা পৃথিবীর সমস্ত মখলুকাত অক্কল বেগ্গুনরে ভাগ গরি দিয়েদে, সামান্য রহমতর ছোঁয়া ফাইয়েদে, সামান্য রহমতর বরকত ফাইয়েদে। এ রহমতর বরকতে যদি মায়ে ফুতে যেন্দিল্লা কসুরি গরিবো গরক, মায়ে মাফ গরি দেদ্দে অইলে, বাবার সামনে ফুয়া যেন্দিল্লা কসুরবান হক না কেন, বাবা যদি মাফ গরি দিয়েদে অইলে, আর যিবার হাছে 99আন ফইজ্জন্ত রহমত আছে আল্লাহর দরবারত, অনে নিশা গরিলেও, অনে মারে হষ্ট দিলেও, বাবারে হষ্ট দিলেও, অনে জেনা গরিলেও, অনে ফুজ্জিয়াইন অক্কলরে হষ্ট দিলেও, সমাজর মাইনষরে হষ্ট দিলেও, আল্লাহর দরবারত যদি সেকেন্ডর ভিতরে এই জিনিস ইনত্তুন ফিরি আই ফারন দে অইলে, আয় আল্লাহ, আঁই নিশা হাইয়ার নিশা ন হাইয়ুম, আঁই ইয়াবা হাইয়ার ইয়াবা ন হাইয়ুম, আঁই ইয়াবা ব্যবসা গইত্তাম আর ইয়াবা ব্যবসা ন গইজ্জুম, আঁই গাঁজা হাই গাঁজা ব্যবসা গইজ্জি আর গাঁজা ন হাইয়ুম, গাঁজা ব্যবসা ন গইজ্জুম। আয় আল্লাহ, আঁর একানা গুষ্টি অক্কলরে আঁই প্রতিবেশী দান্ডাক বান্ডাক মানুষ অক্কলরে হষ্ট দি আর ন দিয়ুম, সমাজর মানুষ অক্কলরে আঁই হারাফ নজরে চাইতাম আর ন চাইয়ুম। আঁই শিরিক গুনা গইজ্জিলাম, শিরিক গুনা ন গইজ্জুম। দিলর মাঝে কুনা হাইন্না রাক্কিলাম, ফেঁচ রাক্কিলাম, ফেঁচ আর ন রাকিয়ুম, বেগ্গুন ফরিষ্কার অই গিয়ে গই। আয় আল্লাহ, আঁই সমস্ত জেনার গুনা অইতে লইয়েরে যত ডইল্যা গুনা আছে, সমস্ত গুনা বেক গুনাত্তুন ফরিষ্কার অইয়েরে অনর দরবারত আজিয়া রাতিয়া জোহরর নমাজর ফরে, আসরর নমাজর ফরে, মাগরিবর নমাজর ফরে, এশারর নমাজর ফরে রাত 10টায় অনর দরবারত হাত উঠাই, আয় আল্লাহ, আঁরে এক্কা মাফ গরি দঅ। আল্লাহ হঅদ্দে, ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ। আল্লাহ হঅদ্দে, ও বান্দা, আঁই শুধু এক্কান গুনা মাফ গইজ্জুম, এদ্দুর তাকত লই আছি দে ন। বান্দা যদি গুনা গইত্তে গইত্তে যদি আসমান অইতে জমিন ফইজ্জন্ত যদি মানুষ ইবার যদি গুনার হারনে যদি আন্ধার বনি গিয়ে দে অইলে, লা তাকনাতু মির রাহমাতিল্লাহ। আঁই আল্লায় তোর রহমতর নজরে চাইয়রে মাফ গরি দিয়ুম দে ইয়ানর মাঝে তুই আশা হারাই ন ফেলাইস। সুবহানাল্লাহ। যত বড় গুনাগার হোক না কেন, সমাজর মাঝে ইবার দিকে গুনাগার বন্দা আর কেউ নাই। আল্লাহ হঅদ্দে, বন্দা 99 জন কতল গরি আরো একজন ফুরাই দি 100 গইজ্জে, ইবারে যদি আঁই মাফ গরি দিত ফারি দে অইলে, আর তুই হত বড় গুনা গইজ্জস, মানুষ হজন হত্যা গইজ্জস, হজন কতল গইজ্জস, আর কি হঅদে কবরস্থানর মাঝে মাইয়াফুয়া মরতফুয়া দাফন দে দে, ইবার হঅর নিয়ালাই নিয়ালাই হবরর মাঝে মানুষরে লেন্ডা ফুনা রাকি হঅর ইনর ব্যবসা গরি গরি চলিতো দে, ইবারে ফইজ্জন্ত যদি আঁই মাফ গরি দি ফারি দে অইলে, তোরে কেলা মাফ গইত্তে আঁত্তু হষ্ট লাগিতো। সুবহানাল্লাহ। আল্লাহ মাফ গরি দে নাকি ন দে? আল্লাহ বেশি মাফ গরে বন্দারে। কিয়া, যিবা 99আন রহমতর মালিক। 100আনত্তুন এক্কান দিয়রে 99আন আল্লাহর জাতে পাকে, জাতে কুদরতর হাতের মধ্যে রাখি দিয়রে, আল্লাহ বান্দারে যদি হয়, লা তাকনাতু মির রাহমাতিল্লাহ, তার বান্দাত্তুন নৈরাশ অইবার আর কি আছে? কিছু নাই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, শবে বরাতর মতো রাত শেষ অই গিয়ে। ও বান্দা, অনত্তু এক্কান বড় কর্জ আছিল, যে কর্জর হারনে অনর গা ভারি অই গিয়ে, অনর শরীর ভারি অই গিয়ে, গুনার হারনে অনর সমাজর মধ্যে অনত্তুন চলাফিরা গরন্নান হষ্ট অই গিয়ে। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, লা তাকনাতু মির রাহমাতিল্লাহরে অনে এক্কান বিশ্বাস রাখিয়রে, আস্থা রাখিয়রে, আল্লাহর দরবারর মিক্কা মুতাওয়াজ্জে অইবা। আল্লাহ পাক রব্বুল আলামিন অনরে যে সমস্ত পয়েন্ট অক্কল দেহাই দিয়ে, বড় বড় রাত, বড় বড় দামি দামি জিনিস, মা এদ্দে বাবা দিয়ে ঘরর মধ্যে, শুধু মা এদ্দে বাবার যদি খেদমত গরি দুনিয়ার জমিনত্তুন সুনাম লইয়েরে যাই ফারন দে অইলে, আল্লাহ পাক রব্বুল আলামিন অনে মনে গরিবান অনর গুনারে আল্লাহ মাফ গরি দিয়ে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, তাহলে আঁর গুনা মাফ অইয়ে নে নাকি ন, ইয়ান আঁই কেনে বুঝিয়ুম? শবে বরাতর রাতিয়াত্তুন আল্লায় আঁরে মাহরুম গইজ্জে নে নাকি আঁরে শামিল গইজ্জে গুনা মাফ গরনর মধ্যে, ইয়ানর মাঝে যদি আঁত্তুন বুঝিতে মনে হয় দে অইলে, জোয়ান অল, আজিয়া অইতে লইয়েরে চুরগিরার নিচে, টকনুর নিচে লুঙ্গি ফরা, ফ্যান্ট ফিঁদা বন্ধ গরো, আর না হয় দুনিয়ার জমিনর মধ্যে অনে বসবাস গইত্তে লাইগ্গো। হাদিস অনুযায়ী অনে উগ্গুয়া জাহান্নামত্তুন ঘুরি আইবা দে মানুষ, নাউজুবিল্লাহ। দুনিয়ার জমিনর মধ্যে এমন বড় বড় অফিসার অল আছে, এমন বড় বড় ডাক্তার অক্কল, ইঞ্জিনিয়ার অক্কল দুনিয়ার জমিনর মধ্যে আছে, যারার মিক্কা চাইলে এত সুন্দর, ফুসাওয়ালা ব্যাংকর ম্যানেজার, চেহারা সুন্দর, তার মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত সুন্দর। কিন্তু আল্লাহর বান্দা অফিসার অইলেও, এত বড় ম্যানেজার অইলেও, কিন্তু আল্লাহর ডর কলবত আছে দে ইয়ানল্লাই, ইবায় ফ্যান্ট সিলাই দে, চুরগিরার উঅরে ফ্যান্ট সিলাই, দুনিয়ার জমিনর মধ্যে ম্যানেজারি গরের নে নাকি ন গরে? ও দুনিয়ার মুসলমান অল, ইবা ম্যানেজার অনর ফরেও, ইবা ডাক্তার অনর ফরেও, ইবা ইঞ্জিনিয়ার অনর ফরেও, ইবা অফিসার অনর ফরেও, চুরগিরার উঅরে যদি ফ্যান্ট ফিঁদিয়রে, লুঙ্গিরে চুরগিরার নিচে লাইমতো ন দে, ফ্যান্টরে লাইমতো ন দে দে অইলে, আঁই দনে সাধারণ মানুষ অইয়েরে কিয়ল্লা চুরগিরার নিচে লুঙ্গি ফিঁদিয়রে? আল্লাহর নবীর হাদিসর মধ্যে যে জাহান্নামি অক্কলর হতা তজকেরা গইজ্জে, মা আসফালা মিনাল কাবাইনি মিনাল ইজারি ফাফিন্নার। বুখারী আর মুসলিম শরীফর হাদিস অনুযায়ী, হনো মানুষ যদি টকনুর নিচে লুঙ্গি লুঙ্গি ফিন্দিয়রে বেড়ায়, আর ফ্যান্ট ফিন্দিয়রে বেড়াদ্দে অইলে মানুষ ইন জাহান্নামর মাঝে নিজর ঠিকানা বানাইলে, নাউজুবিল্লাহ। ও শবে বরাত ফালন গইজ্জো দে মুসলমানর মরতফুয়াইন অল, অনর গুনাহ ইয়ান মাফ গরিবল্লা, মাফ গইজ্জে নে নাকি ন গরে অনত্তুন বুঝিবার এক্কান ফদ্ধতি অইলদে, জোয়ান অইয়্যে দে অইলে, অনর মরতফুয়াইন অইয়্যে দে অইলে, মরতফুয়াইনদর টকনর নিচে অনে ফ্যান্ট ন ফিন্দিবা, লুঙ্গি ন ফিন্দিবা। অনে মনে গরিবান আল্লাহ তাআলা শবে বরাতর রাতিয়া অনর গুনারে মাফ গইজ্জে, আলহামদুলিল্লাহ। আর মা দে বাবারে যদি হষ্ট ন দো দে অইলে, মনে গরিবা, মা যদি তোঁয়ার লয় সুন্দর মহাব্বতর সাথে মাতের দে অইলে, বাবা যদি মহাব্বতর সাথে মাতের দে অইলে, ও বন্দা, তুঁই মনে গরিবা, আল্লাহ তাআলা তোঁয়ার গুনারে শবে বরাতর রাতিয়া মাফ গরি দিয়ে, আলহামদুলিল্লাহ। আগে বইনর খবর ন লঅ, ভাইয়র খবর ন লঅ, এহন যদি বইনরত্তুন কেন আছো মোবাইলর মাধ্যম দিয়রে ফুসার গরিবার সুযোগ অ, ভাইয়রত্তুন কেন আছো মোবাইল দিয়রে ফুসার গরিবার সুযোগ অ, এগানা গুষ্টি অক্কলর লয়রে দেহা সাক্ষী গরিবার সুযোগ অ দে অইলে, অনে মনে গরিবা, আল্লাহ তাআলা অনর শবে বরাতর রাতিয়া অনর গুনারে মাফ গরি দিয়ে, আলহামদুলিল্লাহ। ও নিশা হাইদে মানুষ অল, আজিয়া যদি অনে যদি নিশা হানাত্তুন যদি বাঁচি থাকি ফারো দে অইলে, গাঁজা হঅনত্তুন, ইয়াবা হঅনত্তুন যদি অনে বাঁচি থাকি ফাইজ্জো দে অইলে বন্দা, অনে মনে গরিবা, আল্লাহ তাআলা শবে বরাতর রাতিয়া অনর গুনারে মাফ গইজ্জে, আলহামদুলিল্লাহ। মনচাই জিন্দিগি চলা যদি অনে বাদ দি ফাইজ্জন দে অইলে, আজান দঅনর ফোঁয়ারে ফোঁয়ারে মসজিদর মিক্কা আইস্যো, মনে হদ্দে দোয়ানত যাইবল্লা, বাজারত যাইবল্লা, ইয়ান বাদ দিয়রে যদি অনে নামাজল্লা যদি আজান ফুননর ফরে মনচাই জিন্দিগি ন, রবচাই জিন্দিগি গরি মসজিদর মিক্কা আই ফাইজ্জো দে অইলে, অনে মনে গরিবান আল্লাহ তাআলা শবে বরাতর রাতিয়া অনর গুনারে মাফ গইজ্জে, আলহামদুলিল্লাহ। আর বাদ বাকি, তারফরেও যদি অনত্তুন এ জাতীয় গুনাহ ইনর মাঝে যদি অনত্তুন বারবার কদম যার, জেনার গুনার মাঝে, হাতর জেনা, চোকর জেনা, হ্যাঁ, ইয়াবা ব্যবসায়ী, ইয়াবা হন, ইয়াবা ব্যবসা গরন, ইয়াবা আঁডাই দন, এন্দিল্লা ডঁর ডঁর গুনার হাজর মাঝে বারবার অনত্তুন কদম ফরের, নাজায়েজ তরিকা লই কদম ফরের, এগানা গুষ্টি অক্কলর লই খবর লইবার সুযোগ নঅর, বারবার যদি অনত্তুন গুনাহ ইন এহনো থাকের, মারে এহনো রাজি গরি ন ফারো, বাবারে এহনো রাজি গরি ন ফারো, তারফরে হদ্দে, لا تقنطوا من رحمة الله। ও বন্দা, আঁই আল্লাহর রহমত অফুরন্ত ভান্ডার, এ ভান্ডারত্তুন তুঁই, এ রহমতর এত বড় ঠালত্তুন তুঁই আঁই আল্লাহর উঅরে নৈরাশ ন অ। আল্লাহ তাআলা আরেক জাগার মধ্যে ফরমার, والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله। ও দুনিয়ার মুসলমান অল, ও মাইয়াফুয়াইন অল, জামাইর নাফরমানি গরি গুনার মাঝে শামিল অই গিয়ে গই। ও মরতফুয়াইন অল, বিনা দোষে মাইয়াফুয়াইনদরে জুলুম গরিয়রে গুনার মাঝে শামিল অই গিয়ে গই। মা বাপ দুনোজনরে হষ্ট দিয়রে গুনার মাঝে শামিল অই গিয়ে গই। যত ডইল্লা গুনার মাঝে শামিল অক না কেন, ও বান্দা, ذكروا الله, আঁই আল্লাহর ইয়াদগারি গরো, আঁই আল্লাহর হাঁছে একদিন তোঁয়াত্তুন ফিরি আ ফরিবো। কিয়ামতর ময়দানর মধ্যে বেগ্গুনর মুন্তু তুঁই বন্দার নামও জিকির গরা যাইবো। আঁই আল্লাহর দরবারত্তুন গলি যাইবার হনো সুযোগ নাই। দুনিয়ার জমিনর মধ্যে যদি police, BDR, army, RAB অক্কলে যদি গেরেফতার গরে দে অইলে, এক ঢাকত্তুন এক ঢাকত্তুন ছুরি যাইবার, যে হনো লাইন দিয়রে গলি যাইবার ব্যবস্থা থাকে দুনিয়ার মুসলমান। আর কিয়ামতর মাঠ ইয়ান এমন কিয়ামতর মাঠ অইবো, যেডে হনো ফুসার বল ন চলিবো, ডুয়ার বল ন চলিবো, হনো কিয়র আওয়াজ দ্বারা হনো কিয়রে হনো কিয়ে ছাড়ি ন দিবো। জাররা জাররা হিসাব লঅনর ফরে অনর হিসাবে যদি অনরে জন্নতত লই যায়, জন্নতত যাইবা, অনর হিসাবর আমলনামায় যদি অনরে জাহান্নামর রাস্তা দেহা, জাহান্নামর রাস্তা যা ফরিবো। এ দুনিয়ানর ইয়াদ গরো, আঁই আল্লাহর সামনে একদিন তুঁই বন্দাত্তুন তিয়াই থাকা ফরিবো, হিসাব দিয়া ফরিবো, দুনিয়ানর এক্কা ইয়াদ গরো। আঁই আল্লাহ তোর জিন্দিগির সমস্ত গুনারে মাফ গরি দিয়ুম, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, পৃথিবীর জমিনর মধ্যে এন কিছু ওয়াকিয়াত অক্কল আঁই অনর সামনে বয়ান গইজ্জে আল্লামা মুফতি তকি উসমানী সাহেব দামাত বারকাতুহুমুল আলিয়া। এক জাগার মধ্যে আফ্রিকার জঙ্গলর মধ্যে সফর গরি বইস্যার মধ্যে আর ড্রাইভার যিবা আছে, ইবা সহ যেঁত্তে লাম্বা গভীর জঙ্গলর মধ্যে সফর গরের, লাম্বা সফরর মধ্যে যেঁত্তে ফেস্রাব গরিবল্লা আর এন্দিল্লা ফাহানা গরিবল্লা, নমাজি অক্কলল্লা নমাজ ফরিবল্লা যেঁত্তে টাইম মিলা দের, গাড়ি যেঁত্তে টাইম মিলাই দিয়ে নমাজ ফরিয়ে নমাজ ফরিত ফারিবা, নাস্তা গরিয়ে নাস্তা গরিত ফারিবা, 10 মিনিট 20 মিনিট বিরতি। বিরতি। এন যেত্তে আওয়াজ দিয়ে আল্লার বন্দা মুফতি তকি উসমানী সাহেব দামাত বারকাতুহুমুল আলিয়ারে এক আল্লার বন্দা হাতত ধরিয়রে জঙ্গলর ভিতরে গলাই, মেরে মোহতরম দোস্ত বুজুর্গ, জঙ্গলর ভিতরে লই যাইয়েরে এন সুন্দর সুন্দর দুয়া গাছ দেহায়, গাছ দুয়া দেহানর ফরে আল্লামা তকি উসমানী সাহেব দামাত বারকাতুহুমুল আলিয়ারে ফরমার, ও মুফতি সাহেব, এ দুয়া গাছ দেখি দে সুন্দর লাগের, ইন কি গাছ হইত ফারো নে? এক গাছর মাঝে যদি হনো মানুষর হাত বাইজ্জে দে অইলে, মানুষ ইবা দুনিয়ার জমিনত্তুন মুহূর্তর ভিতরে মারা যাইবো। সুবহানাল্লাহ। এন গাছ আল্লাহ তাআলা এন তাকত দি রাইক্কে, এন বিষ দিয়ে, হাত বাজনর সঙ্গে সঙ্গে দুনিয়ার জমিনত্তুন মানুষ ইবা দুনিয়ার জমিনত্তুন মারা যাইবো। কিন্তু আল্লাহ হত বড় রহমান, হত বড় রহমতর নজরে চঅ। ইয়ার মাঝে বিষ, যিবার মধ্যে হাত বাজিলে মানুষ মারা যাদে গাছ আছে, ইঁতর ডাহত্তুন আরুগ্গুয়া গাছ ফুড়াই দিয়ে, যিবার মধ্যে আবার লড়াচড়া গইত্তে গইত্তে যদি আবার অনর গার হনর ডাহত্তু বাইজ্জে দে অইলে সঙ্গে সঙ্গে বিষ যিয়ান আছে ইয়ান হাডি যাইবো। সুবহানাল্লাহ। ও দুনিয়ার মুসলমান অল, আল্লামা তকি উসমানী সাহেব দামাত বারকাতুহুমুল আলিয়া চিন্তা গরি দেখে দে, আল্লাহ, আল্লাহ এত বড় কাদের কুদরত, আল্লাহ জালেম নয়। ও দুনিয়ার মুসলমান, আল্লাহ মানুষরে জুলুম ন গরে। আল্লাহ গাছ ফইদা গইজ্জে যে হনো হেকমত, মরি যাগই দে গাছ ফইদা গইজ্জে, আর জিয়াতা অদে গাছ ফইদা গইজ্জে, মরি যাগই দে, কিন্তু বাঁচের দে মানুষ। ইয়ানো আল্লাহ তাআলা দুনিয়ার জমিনর মধ্যে দেহায়। এ গাছর মধ্যে যদি হনো মানুষ রাতিয়ে দার গল্লা আইস্যে অথবা যে হনো সময় রাতিয়ে আইস্যে, দিনত আইস্যে, মানুষ ইবা যদি ন জানি যদি হাত বাইজ্জে দে অইলে, মানুষ ইবা মরিবার সময় যেত্তে ধরফরাইবো, আর উগ্গুয়া ফাশে গাছ আছে দে ইবা যদি ঠেং বাজের দে অইলে, গা বাজের দে অইলে, সঙ্গে সঙ্গে মানুষ ইবার বিষ হাডি যাইবো। আল্লামা তকি উসমানী সাহেব পৃথিবীর মানুষ অক্কলরে মেসেজ দের, এসএমএস দের, ও দুনিয়ার মুসলমান, আল্লাহর দুয়া গাছ আছে, কুদরতর দুয়া গাছ আছে। উগ্গুয়া গাছর নাম অইলদে গুনাহ, আর উগ্গুয়া গাছর নাম অইলদে তওবা। হনো মানুষ যদি এই গুনাহ নামক গাছ ইবাত যদি বাজিয়রে যদি গুনাহ গরি ফেলায় দে অইলে, আল্লাহ হদ্দে, ও বন্দা, আঁর দরবারর মধ্যে তওবার গাছ আছে দে, ইবা ধরিয়রে এক্কা হাত উঠাবি। আল্লাহ পাক রব্বুল আলামিন তুই গইজ্জস দে জিন্দেগির সমস্ত গুনারে মাফ গরি দিবো। আলহামদুলিল্লাহ। আল্লাহ হদ্দে, وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين। ও দুনিয়ার মুসলমান, গুনাহ মাফ চাদে, গুনাহ মাফ গরে দে ইন লইয়েরে তোঁয়ারা মুসাবাকা গরো, তোঁয়ারা প্রতিযোগিতা গরো। যে জিনিস লইয়েরে গুনাহ মাফ গরে, যে জিনিসর হারনে আল্লাহ গুনাহ মাফ গরে, ইয়ান লইয়েরে তোঁয়ারা মুসাবাকা গরো, প্রতিযোগিতা দঅ। এন জন্নতর ব্যবস্থা রাখি, এন জন্নতর ব্যবস্থা রাখি, وجنة عرضها السماوات والأرض, যে জন্নতর ফাতাইজ্জা দুনিয়ার জমিনর মধ্যে যা কিছু আঁরা দেখির না দেখির, দুনিয়ার এক প্রান্ত অইতে লইয়েরে আরেক ডাহত্তুন যেদ্দুর লাম্বা, জন্নতর বলে ফাতাইজ্জা ইয়াত্তুন আরো বেশি লাম্বা। সুবহানাল্লাহ। এদ্দুর লাম্বা আল্লাহ তাআলা জন্নতর মধ্যে আঁই অনরে জাগার ব্যবস্থা গরিবো। এন্দিল্লা জন্নতর লাই তোঁয়ারা তৈয়ারি লও, এই জন্নত ফাইবল্লা বুলি তোঁয়ারা মাগফিরাতর মিক্কা দৌড়াদৌড়ি গরো। আল্লায় দেহাই দের, ইন যদি মুত্তাকি অক্কলল্লা জন্নত ইন রাইক্কে দে অইলে, মুত্তাকি হারা হঅ? الذين ينفقون في السراء والضراء। ও বন্দা, অনে হাইতে ফালিও, ন ফালিও, 20 টিয়া ফালিও, 10 টিয়া ফালিও, 5 টিয়া ফালিও, আল্লাহর রাস্তার মধ্যে যদি হামিশা যদি সদকা গরনর রাস্তা অনে ধরি থাকি ফাইজ্জো দে অইলে, অনত্তু থাকিলিও ন থাকিলিও, তোয়ান গরিলিও, গরিব অলিও, আল্লাহ পাক রব্বুল আলামিন অনরেও মুত্তাকি অক্কলর লিস্টির মাঝে তুলিয়রে এই জন্নতর মালিক বানাই দিবো। আলহামদুলিল্লাহ। والكاظمين الغيظ। হনো মানুষত্তুন গুস্সা আইস্যে, ইবারে আঁই মারি ফেলাইয়ুম, হাই ফেলাইয়ুম, লই ফেলাইয়ুম। গুস্সা আইয়েরে যদি, গুস্সাগান যদি চাবাইয়েরে যদি ফেডর ভিতরে গলাই দি ফাইজ্জো দে অইলে, ও বন্দা, গুস্সা ইয়ান জাহের গরিয়রে ফিতনার মিক্কা ন টানো দে অইলে, গুস্সা ইয়ান ফেডর ভিতরে হাই ফেলাই ফাইজ্জো দে অইলে, জামাইয়ে বউর বেফারে গুস্সা অইয়ে, বউয়ে জামাইর বেফারে গুস্সা অইয়ে, গুস্সা ইয়ানরে আল্লাহর ইক্কা চাইয়েরে ফেডর ভিতরে চাবাই হাই ফেলাই ফাইজ্জো দে অইলে, গুস্সা ইয়ান যদি জাহের ন গরো দে অইলে, গুস্সা ইয়ান দিয়রে ফিতনা ন ছড়া দে অইলে, আল্লাহ হদ্দে, ও বন্দা, তোর নামও মুত্তাকি। সুবহানাল্লাহ। والعافين عن الناس। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, মানুষ অক্কলরে ক্ষমা গরি দন, আর মানুষে যদি মাফ চার দে অইলে মাফ গরি দন। অনে যদি দুষ গইজ্জন দে অইলে ইবার হাছে যাইয়েরে, আঁই তোঁয়ারে হষ্ট দিয়ি, তুঁই হনো বেতা ফাইয়ো নে, ও ভাই, আঁরে এক্কা মাফ গরি দঅ। আল্লাহর নবীর মতো খুলুক আজিম, আল্লাহর নবী যেন্দিল্লা খুলুক আজিম, বড় আখলাকওয়ালা মাইজ্জে দে ইবারে, মাইজ্জে দে ইয়ানল্লা দুখ ফাইয়্যো নি কিয়ান হঅনর ফরেও আল্লার বন্দার হাছে যাইয়েরে বন্দা ইবার মন শান্তি অদে এন্দিল্লা হাদিয়ার ব্যবস্থা গইত্তো, সুবহানাল্লাহ। এন্দিল্লা মানুষরে মাফ গরি দঅন, মানুষে আঁত্তু মাফ চাদ্দে অইলে অথবা আঁই মানুষরে হষ্ট দিয়ি দে অইলে, মানুষত্তুন যদি আঁই মাফ চাইয়েরে যদি ইয়ানরে তুলি ফেলাই ফাইজ্জি দে অইলে, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মতো আল্লার এক সাহাবা, নবীর এক সাহাবা হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সঙ্গে ঝগড়া অনর ফরে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমার, তুই এক্কান যদি আঁরে, আঁই তোরে যেন্দিল্লা দরো গরি হতা হই, এন্দিল্লা গরি যদি আঁরে এক্কান ন হস দে অইলে, আঁই তল্লাই নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে নালিশ গইজ্জুম। লাস্টে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর দরবারে যে উল্টা বিচার দি, কিয়ল্লা বিচার দি দে, হদে আঁই ইবারে এক্কান দরো গরি হতা হই, আঁরে এক্কান দরো গরি হতা হইলে ফুজাই ফেলাইতে হইলে ন ফুজার, এতল্লা আঁই অনর দরবার বিচারত আইস্যি, সুবহানাল্লাহ। এন্দিল্লা মানুষর দরগুজারি, মানুষরে এক্কা হষ্ট দিয়ো ইয়ান কিভাবে উঠাই ফেলাইবা? হাঁদি ফারো, রাঁদি ফারো, হাতত ধরি ফারো, ঠেঙত ধরি ফারো, ইবার চকুর ফানি ফেলাই তুঁই, ইবার চকুর ফানি কেনগরি মুছিত ফারো? ও ভাই, তুঁই আঁত্তু হষ্ট ফাইয়্যো কই আঁরে মাফ গরি দঅ, নইলে কিয়ামতর মাঠর দিন আল্লাহ আঁত্তুন কুটি কুটি লক্ষ লক্ষ নেকি নষ্ট গরি তোঁয়ারে দি, তোঁয়ার বদিগিন আঁই লইয়েরে আঁত্তু জাহান্নামত যা ফরিবো, নাউজুবিল্লাহ। এন হই দুনিয়ার মানুষত্তু মাফ চঅন, হষ্ট দিয়্যে দে ইবাত্তুন ক্ষমা চঅন, এই অভ্যাস যদি অনে দুনিয়ার জমিনত গরি ফাইজ্জো, আল্লাহ হদ্দে তোঁয়ার নাম মুত্তাকি, তোঁয়ার লাই অফুরন্ত নিয়ামত জন্নতর ব্যবস্থা গইজ্জি, আলহামদুলিল্লাহ। তইলে মেরা মুহতারাম দোস্ত বুজুর্গ, 1 নম্বর, গুনাহ গইজ্জে ইয়ান এক্কান বড় কর্জ অই গিয়ে আঁরাত্তুন। মানুষত্তু কর্জ থাকিলে মানুষত্তু আঁডানি ন আইয়ে, ঘুম ন আইয়ে, ভাত হানি ন আইয়ে, ফিঁদানি ন আইয়ে, লোয়ানি ন আইয়ে, খুশি নাই। কর্জ যেতুক্কুন ফইজ্জন্ত ফুঁজি ন ফারি। ইয়াও আঁরা গুনাহ গরিয়েরে এক্কান কর্জর মুখত ফরি গিয়ি গই। এ কর্জ ইয়ান আঁরা এহনো ফইজ্জন্ত ছারি ন ফারি, শবে বরাত, শবে কদর, দামি দামি রাইত, দামি দামি দিন, ওয়াক্ত, টাইম বেগ্গুন খতম অই গিয়ে। তারফরেও হদ্দে আল্লাহ, لا تقنطوا من رحمة الله, আঁর আসমানি দরজা 24 ঘন্টা খুলা, তুই শুধু হাত উঠাবি, আঁই আল্লাহ তোর হাতর মিক্কে চাই, তোর কলবর মিক্কে চাই, তুই কি আঁরে দেহাইবল্লা গরর, নাকি বিইন্না অইতে আর ন গরিবি এন হইয়েরে গরর, ইয়ান চাইয়েরে আঁই তোর গুনারে মাফ গরি দিম, আলহামদুলিল্লাহ। এই হিসাবে আল্লার দরবারর মধ্যে কর্জত্তুন মুক্ত অইবল্লা আঁরা মাফ চাই ফাইজ্জুম না ইনশাআল্লাহ? আর মাফ চাইদ্দে আল্লারে রাজি গরি হড়ে যাইবল্লা? জন্নতত যাইবল্লা। এই জন্নতত যনর হক্কান রাস্তা দেহা দিয়ে কোরআনে কারিমর মধ্যে। 1 নম্বর, নিয়মিত অনত্তু যেদ্দুর তাকত আছে, সময় আছে, 5 টিঁয়া, 10 টিঁয়া, 1 টিঁয়া, 2 টিঁয়া, যিন চলে দে টিঁয়া আছে, আল্লার রাস্তার মাঝে ডেইলি সদকা গরাত থাকন, ফারিম না ইনশাআল্লাহ? 1 টিঁয়া, 2 টিঁয়া সদকা গইত্তে কি তুয়াঙ্গর অওয়া ফরিবো? ফয়সাওয়ালা অওয়া ফরিবো? না, গরিব মানুষ আল্লার রাস্তার মধ্যে 1 টিঁয়া, 2 টিঁয়া, 5 টিঁয়া সদকা গরিত ফারে। 1 নম্বর, এই জন্নতত যাইবল্লা মনে হদ্দে অইলে মাফ চাইয়েরে আল্লার দরবারর মধ্যে গুনাহ মাফ গরিয়েরে আল্লাহ যে জন্নতর নিয়ামত রাইক্কে ইয়ানত যাইতে মনে হদ্দে অইলে আঁরাত্তু 1 নম্বর আমল বেশি বেশি সদকা গরাত থাকা ফরিবো। যা ফারি তা। 2 নম্বর, গুস্সা আইস্যে দে অইলে হনো কিয়র বেফারে, সমাজর যে হনো কিয়, ঘরর ভিতরে যে হনো কিয়ল্লাই, গুস্সা ইয়ানরে গালত্তু জাহের ন গরি, ফেডর ভিতরে গলাই গিলি ফেলাইবা, ফানি বানাই ফেলাইবা। আল্লাহ হদ্দে, তোঁয়ারেও আঁই এন্দিল্লা জন্নতর মালিক বানাই দিয়ি, আলহামদুলিল্লাহ। 3 নম্বর, মাইনষরে মাফ গরি দঅন, মাফ চঅন মাইনষত্তুন। এ অভ্যাস যদি অনর ভিতরে গরি ফাইজ্জো, আল্লায় অনরে মুত্তাকির লিস্টিত গরি আল্লাহ তাআলা অনরেও জন্নতর মুস্তাহিক বানাইবো, আলহামদুলিল্লাহ। আল্লাহ পৃথিবীর সমস্ত মুমিন মুমিনাত অক্কলরে, মাইয়াফুয়া মরতফুয়াইন বেগ্গুনরে, এই দুইয়ান তিন্নান হতা যিন হইয়ি, কর্জওয়ালা আঁরা, কর্জত্তুন মুক্ত অইবল্লা আল্লার হাছে মাফ চাআ ফরিবো। মাফ চাইবল্লা শুধু শবে বরাত, শবে কদর ন, হামিশা রাইত খুলা আছে। ইয়ান বুঝিয়েরে হামিশা আল্লার দরবারর মাঝে এখলাসর নিয়তে তওবা গরি, যে জন্নতত যাইবল্লা চার, জন্নতত যাইবল্লা যে দুইয়ান তিন্নান আমল দেহাই দি, ইন গরিয়েরে দুনিয়ার জমিনত্তু বিদায় লইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله. মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অক্কল, শবে বরাত সম্পর্কে উলামায়ে কেরাম অক্কল জুমার নামাজের মধ্যে, ওয়াইজিন হজরত অক্কল ময়দানের মধ্যে বেশি বেশি আলাপ আলোচনা, মুজাকারা বেশি বেশি গইজ্জে। এরফরে শবে বরাতর সম্পর্কে, শবে বরাতর রাত যেঁত্তে শেষ অই গিয়ে, খতম অই গিয়ে, তারফর অইতে লইয়েরে অনত্তুন আমল কি, অনর করণীয় কি, অনর জিম্মা কি, অনর দায়িত্ব কি? উগ্গো মানুষ, হাছ গরিয়েরে ক্যাম্পর জমিনর মধ্যে যে সমস্ত মানুষ অল বসবাস গরে, মানুষ অক্কলর উগ্গো চইল দে উগ্গো তারিখ আছে না নাকি নাই যে? আছে। চইল দঅনর ফরে হনো মানুষত্তু যদি হজ্জ অইয়ে দে অইলে চইল দিয়েরে হজ্জ হুঁজের। বাজারর টিঁয়া, দোয়ানর মাঝে মাছর দোয়াইন্না, যে হনো দোয়াইন্না, তেল ফিঁয়াজ মরিচর দোয়াইন্না, টিঁয়া ফার, তাইলে ইবা উয়াইস্যা থাকি অইলেও চইল বেচিয়রে ইবার হজ্জ হুঁজার ইবা দোয়ানর। তইলে ইবা ঠিক গইজ্জে জিনিস ইন ইবার ঘরর ভিতরে গলনর ফরে, বাদ বাকি ইবার যেদুন ফাওয়ানা, লেনদেন, ইবার মুআমালাত, মুআশারাত আছিল, ইন বেগ্গুনরে দিয়রে খতম অই, তারফরে ঘরর মাঝে এক্কা শান্তির সাথে বই। বউত দিন মাথার মাঝে হজ্জ আছিল, এতদিন হুঁজি ন ফারি, ফলানার 10 কেজি চইল ফাইতো, 20 কেজি চইল ফাইতো, আজি আঁত্তু চইল ফাইয়েরে চইল ফুঁজি ফেলাই। তাইলে মাথা ফাতল অইয়ে, এরফরে শান্তির সাথে ঘরর মাঝে একটু সময় হাডা। আল্লার দিয়া নিয়ামত ঘরর ভিতরে গলনর সঙ্গে সঙ্গে মানুষর কর্জ যুন আছে ফুঁজি ফেলাই ফাইল্লে মানুষ ইবার দিল ফাতল। হনকিয়ত্তু হাদিয়া ফাই 1,50,000, 10,000, হনকিয়ে যদি 10,000, 20,000 টিঁয়া মাদ্দে অইলে ইন যদি দি ফেলাই ফাইজ্জে দে অইলে গাগান ফাতল থাকে। ইয়াও ইনসান জাতি আল্লাহ পাক রব্বুল আলামিন সৃষ্টি গরনর ফর অইতে লই ফেরেশতা অক্কল বেগ্গুনে বুঝিত ফাইজ্জে দে আল্লাহ যেত্তে হযরতে আদম আলাইহিস সালাতু ওয়াস সালামরে ফয়দা গরিবো হইয়েরে ফেরেশতা অক্কলর এক্কা ফুনাই। আল্লাহ হনো মশওয়ারা লই দে ন, আল্লাত্তু মশওয়ারার প্রয়োজন নাই। আল্লাহ মশওয়ারার সকলে দুনিয়ার মানুষ অক্কলরে মশওয়ারার এক্কান নেজাম শিক্ষা দিয়ে। আবার মশওয়ারা দুই কিসিম। উগ্গুয়া মশওয়ারা ফুনাই দঅন, আর উগ্গুয়া মশওয়ারা অইলদে বেগ্গুনত্তু এক্কান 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 হতা তুলি লইয়েরে এক্কান সিদ্ধান্ত দঅন। আঁরা ইনসানে যিবা মশওয়ারা গরি, ইবা অইলদে বেগ্গুনর মুখত্তু কি বাইর অর, ইয়ান লইয়েরে সিদ্ধান্ত দিবল্লা। আল্লারও মশওয়ারা যিবা আছে, ইবা বেগ্গুনর মুখত্তু কি বাইর অর, ইয়ান লইয়েরে সিদ্ধান্ত দিবল্লা নয়। মুখত্তু কি বাইর অর, ইয়ান লইয়েরে শিক্ষা দিবল্লা। বুঝাই ন ফারি আল্লাহ? আঁরার মশওয়ারা অইলদে হানে কি হঅর, মাঝি সাবে বেগ্গুন ডাকিয়েরে মশওয়ারা গইজ্জে, ইমাম সাব, খতিব অল, তবলিগি মশওয়ারা প্রায় ফত্যেক দিন চলে। তইলে চাইরো ঢাকত্তু মশওয়ারা দিয়েরে ফাইসালা দে এক্কান। কিন্তু আল্লার মশওয়ারা অইলদে মুখত্তু কি বাইর অর চাই ফেরেশতা অক্কলরে, ইয়ান লইয়েরে শিক্ষা দঅন। আঁরার মশওয়ারার মাঝে মশওয়ারা লই সিদ্ধান্ত দঅন, আর আল্লার মশওয়ারা অইলদে শিক্ষা দঅন। যেন্দিল্লা নাকি আল্লাহ পাক রব্বুল আলামিন হযরতে আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইবার আগে আল্লাহ কি হইয়ে দে? وإذ قال ربك للملائكة إني جاعل في الأرض خليفة। আল্লাহ যেত্তে হইয়ে ফেরেশতা অক্কলরে, ও ফেরেশতার গুষ্টি অল, ফেরেশতার দল অল, ফেরেশতার জমাত অল, আঁই আল্লায় নিয়ত গইজ্জি দে দুনিয়ার জমিনর মধ্যে আদম নামক উগ্গুয়া মানুষ বানাইবল্লা, খলিফা বানাইবল্লা, যিবার নাম আদম। আঁই দুনিয়ার জমিনর মাঝে উগ্গুয়া মানুষ জাতীয় নেতা বানাইবল্লা, খলিফা বানাইবল্লা চাইর। তহন ফেরেশতা অক্কলে হইয়ে, قالوا أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك। তহন ফেরেশতা অক্কলে হইয়ে দে, আল্লাহ, মানুষ বানাইবা দে? ফেরেশতা অল এত জ্ঞানী, এত ব্রেইনি, আল্লাহ ইতারারে এত এলম দিয়ে, এত জ্ঞান দিয়ে, তারার জ্ঞানর মধ্যে, এলমর মধ্যে গুনাহ শামিল নাই। ফেরেশতা অক্কলত্তু কি ন? গুনাহ ন। ফেরেশতা অক্কলত্তু গুনাহ ন। لا يأكل ولا يشرب, ফেরেশতা অক্কলর হানা ফিনাও নাই। ولا ينكح, ফেরেশতা অক্কলর বিয়া শাদিও নাই। আল্লায়ে যারে যে তরিকাল্লা যিয়ানল্লা ঠিক গইজ্জে, ফত্যেক ফেরেশতা ইয়ানর মাঝে ঠিক একমত। হযরত ইসরাফিল আলাইহিস সালাতু ওয়াস সালাম, এক এক ফেরেশতা অক্কলরে এক এক জাগার মধ্যে আল্লাহ নিয়োগ গইজ্জে, ঠিক গইজ্জে, সিঙ্গাত ফুৎকার দিবল্লা সেইবা ঠিক গরি রাইক্কে। ফুরা দুনিয়াই বলে আসমান যিয়ান আঁরা দেখির, আসমান ইয়ান বলে এন্দিল্লা গুয়াইয়া একেবারে এন্দিল্লা বাজাইয়া ফানি। ফুরা দুনিয়ার জমিনর মধ্যে সবচাইতে মাটিত্তুন আরো ফানি বেশি। মাটিত্তুন আরো ফানি বেশি দুনিয়ার জমিনত। দুনিয়ার জমিনর চতুর্ঢাকত্তুন আবার ফানি আছে। ফানি ইনর ধাক্কা যদি আসমানত লাগে দে অইলে আসমানর মধ্যে জরফ ফাইবো, ঠডফ ফাইবো। এত শক্তি ফানিরে আল্লাহ দিয়ে। ফানিয়ে লোহায়ও ন মানে, আগুনও ন মানে, বাতাসও ন মানে। আল্লাহ ফানির এত বড় তাকত দিয়ে, এত বড় কুদরত দিছে। অথচ দুনিয়ার জমিনর মাঝে আঁরা বেগ্গুনত্তুন ডর অই দে লুয়ারে। ঠুঁড়ি যিবা আছে ইবা বাড়ি মাইল্লে ভাঙে, লুয়া বাড়ি মাইল্লে ভাঙে না হনো? কে লুয়া দরো শক্ত এন হই দে। এই লুয়া ফইজ্জন্ত ফানিয়ে গিলিয়রে ফুঁড়র তলে গলাই ফেলায় নাকি ন ফেলায়? আল্লাহ ফানির এত তাকত দিয়ে, এত শক্তি দিয়ে। অথচ বেগ্গুনত্তুন নরম ফানি। এ ফানি দুনিয়ার চাইরোডাত্তু ফানি, ফানির ধাক্কায় আসমানর মাঝে জরফ লাগি বুলি আল্লায় বলে উগ্গুয়া ফেরেস্তা তৈয়ার গইজ্জে দে, যে ফেরেস্তার দুইয়ান হাত শুধু এনগরি দি থাইক্কে দিয়া, ফুরা দুনিয়ার চাইরোডাত্তুন একেবারে ফানি যিন আছে ইন আসমানত ন লাগে ফান। আল্লাহ তাআলা এত বড় ফেরেস্তা তৈয়ার গইজ্জে, এক ফেরেস্তার দুই হাতে ফুরা দুনিয়ারে ঘিরি রাইক্কে, সুবহানাল্লাহ। ফেরেস্তা এক্কা এক্কা ছোডো নাকি বউত ছোডো? হ্যাঁ? এক্কা এক্কা ডঁর নাকি বউত ডঁর? বউত ডঁর, চঅ এবার আল্লাহ হত বড় কাদের কুদরত। উগ্গুয়া ফেরেস্তা তৈয়ার গইজ্জে দে, এক ফেরেস্তায় দুই হাতে ফুরা দুনিয়ারে ঘিরি রাইক্কে দে, আল্লাহু আকবার, সুবহানাল্লাহ। ফেরেস্তা অনেক জ্ঞানী, বেশি জ্ঞানী, বেশি এলম ফেরেস্তাত্তুন। খলিফা যেত্তে বানাইবো হইয়ে দুনিয়ার জমিনত, ফেরেস্তা অলে বুঝিত ফাইজ্জে দে দুনিয়ার মাঝে যিন ফয়দা গরিবো, ইন বেগ্গুনে মাটির তৈয়ারি, মাটিত্তুন সৃষ্টি অদ্দে জিনিস হাইবো। ইতারার আঁড়িয়াত আইগিয়ে দে, জমিনর মাঝে হনো জিনিস যদি আল্লাহ ফয়দা গইজ্জে দে অইলে, হামাহা জমিনর তৈয়ারি জিনিস ইবাত্তু ফেডর ভিতরে। محمدا عبده ورسوله. أرسله الله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد وفرقانه الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. وقال تعالى: والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله ولم يصروا على ما فعلوا وهم يعلمون. وعن أبي بريدة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة. رواه أبو داود. وعن أبي بكر الصديق رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم إذا حزبه أمر فزع إلى الصلاة. رواه الترمذي. وقال رسول الله صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له. وقال رسول الله صلى الله عليه وسلم: إن الله يطلع في ليلة النصف من شعبان فيغفر لجميع خلقه إلا المشاحن أو لمشرك. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. মহব্বতের সাথে দরুদ শরীফ পড়ি। اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وعلى آله وأصحابه وبارك وسلم. اے الہ العالمین، اے بے نیاز، دین دنیا میں ہماری کارساز۔ جس گھڑی نکلی بدن سے میری جان، کلمۂ توحید ہو ورد زبان۔ اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا کام ہے۔ لا الہ الا اللہ، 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 محمد رسول اللہ، صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ মুআজ্জাজ হাজিরিন, কাবিল এহতেরাম, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, পর্দানশীন মা বোনাইন অকল, আল্লাহ তাআলার বেইন্তেহা শুকরিয়া, মেহেরবানি যে রব্বুল আলামিন আজিয়া আঁরারে এক্কান মুবারক মাস শেষ অনর, মুবারক রাইত শেষ অনর ফরে আল্লাহ পাক রব্বুল আলামিন মানুষ আল্লার দরবারর মইধ্যে গুনাহ গরি মাফ চাআনর ফরে আবার ডঁর ডঁর গুনার মাঝে শামিল অইবার আগে ফইলা রাইত যিবা আইস্যে, আল্লায় আঁরারে রাইত ইবার মাঝে আজিয়া এত বড় জামে মসজিদর মইধ্যে জনাব মোহাম্মদ মাঝি জুবাইর সাহেবর মারেফতে আজিয়া এক্কান যে আঁরারে ওয়াজ ফরার মাঝে আইবল্লা আল্লাহ আঁরারে মৌকা মিলাই দিয়ে, বেগ্গুনর দিলর ভিতরত্তু শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আল্লার দরবারত আরো বেশি শুকরিয়া আদায় গরি যে আল্লাহ পাক রব্বুল আলামিন, আল্লাহ তাআলা আইজো ফসন্দর নজরে, মহাব্বতর নজরে চাদ্দে আরকানর মুসলমান অক্কলরে হাছ গরি। এই জাগার মইধ্যে, ক্যাম্পর জমিনর মইধ্যে বারবার রাতকে রাত, হয়তো এক ব্লকত, হয়তো আরেক ব্লকত, হয়তো এক ক্যাম্পত, হয়তো আরেক ক্যাম্পত, ফত্যেক রাত হনো এক্কান রাইত বাদ ছাড়া আল্লাহ তাআলা কোরআনে করিমর আওয়াজ, হাদিসর তর্জমা, কোরআনর তর্জমা, ওয়াজ নসিহাত ফুনিবল্লা আল্লায় আঁরারে মৌকা মিলাই দিয়ে দে আগত্তিন আরো। ইয়ানল্লাই আঁরা বেগ্গুন আবার দিলত্তু শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আল্লার দরবারত আরো বেশি শুকরিয়া আদায় গরি যে রব্বুল আলামিন আঁরারে চাইতো হাসপাতালর বেডর মাঝে ঘুম নিয়া বই ফাইত্তো। বহু মানুষ আঁত্তিন আরো অনত্তিন আরো সুন্দর, চালাক চতুর, ফইসাওয়ালা, ব্রেইনওয়ালা, আকলওয়ালা, দেমাগওয়ালা, সিয়াসতওয়ালা, হাসপাতালর মইধ্যে বিয়ারাইম্মা ফইজ্জা আছে, ঘরর মইধ্যে বিছানার মইধ্যে ফইজ্জা আছে, হাদিরাত নেড়াইয়া আছে। আল্লায় আঁরারে সহি সালামতর সাথে রাখি মসজিদত আইয়েরে মজলিসত বইয়েরে যে ফজিলত হাসিল গরিত ফারে, আল্লায় আঁরারে ফজিলত হাসিল গরিবার নিয়তে ওয়াজর ময়দানত মজলিসর মইধ্যে আইন্যে দে ইয়ানল্লাই আবার দিলত্তু শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ।